بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين، ومن سار على نهجه واستن بسنته إلى يوم الدين، أما بعد. އާދެ، ޒަކާތުގެ ބައި އަޅުގަނޑުމެން މިހާރު މި ކިޔަމުން ދަނީ ޒަކާތާ ބެހޭ. عن سالم بن عبد الله عن أبيه عن النبي صلى الله عليه وسلم قال: فيما سقت السماء والعيون أو كان عثريا العشر، وفيما سقي بالنضح نصف العشر. رواه البخاري. މި މާތް ﷲ ރަސޫލު ޢުމަރުގެފާނު ކިބައިން ރިވާޔަތް ވަނީ، އެކަލޭގެފާނު ވިދާޅުވަނީ، ވާރޭ ވެހޭ ތަންތާނގަ މި އޮންނަ ދަނޑު، ވާރޭ ވެހޭ ހިސާބުތަކުގަ އަމިއްލަ މަސައްކަތެއް ނުކޮށް ފެން ލިބިގެންދާ ދަނޑުތައް، އެ ދަނޑުތަކުން ލިބޭ އެއްޗެއްގެ 10 ބައިކުޅަ އެއްބައި ޒަކާތަށް ނެރެންޖެހޭ. އެއީ މީހާގެ އެއްވެސް މަސައްކަތަކާ ނުލާ އެ ދަނޑަށް އެބަ ކާނާ ލިބިގެންދޭ. އެހެންމަ އެފަދަ ދަނޑުތަކުން ނެރެންޖެހޭނީ 10 ބައިކުޅަ އެއްބައި. އެ ދަނޑުތަކުން ލިބޭ އެއްޗެއްގެ 10 ބައިކުޅަ އެއްބައި ޒަކާތަށް. ދެން މީހާ މަސައްކަތްކޮށްގެން އަމިއްލަ ފެން ދީގެން ހައްދާ ދަނޑުތަކުގެ 20 ބައިކުޅަ އެއްބައި ނެރެންޖެހޭނެ ޒަކާތަށް، 20 ބައިކުޅަ އެއްބައި. އެއީ ތަފާތަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަގެ އެއްވެސް މަސައްކަތަކާ ނުލާ އުޑުން ފެން ވެއްސަވައިގެން އޭނަ އެ ދަނޑަށް ފެން އެބަ ލިބޭ. ނުވަތަ ކޯރެއް ކައިރީގަ އޮތް ދަނޑެއް، އެ ދަނޑަކަށް ނުޖެހޭނެ ފެން ދޭކަށް، ކޯރުން އަމިއްލައަށް ފެން ދަމާނެ އޭގެ ގަސްތައް. އެގޮތަށް ހުންނަ ދަނޑުތަކުން ލިބޭ އެއްޗެއްގެ 10 ބައިކުޅަ އެއްބައި ދޭން ޖެހޭނެ. ގިނައިން، ތަންކޮޅެއް ގިނައިން ދޭން ޖެހޭ އެބަ އެފަދަ ދަނޑުތަކުން. އެހެން ނަމަވެސް މީހާގެ އަމިއްލަ މަސައްކަތުން އޭނާ ފެން އަމިއްލައަށް ދީގެން، ކާނާ އަމިއްލައަށް ދީގެން ހައްދާ ދަނޑުތަކުން ނެރެން ޖެހެނީ 20 ބައިކުޅަ އެއްބައި. އެއީ ޒަކާތު. وعن أبي موسى الأشعري رضي الله تعالى عنه أن النبي صلى الله عليه وسلم قال: لا تأخذا في الصدقة إلا من هذه الأصناف الأربع: الشعير والحنطة والزبيب والتمر. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަބޫ މޫސާ އަލް-އަޝްޢަރީ އަދި މުޢާޛުގެފާނު ދެބޭކަލުންނަށް މި ވިދާޅުވަނީ، ތިޔަބައިމީހުން ޒަކާތް ނަގާށޭ މި ހަތަރު ވައްތަރުން، އެހެން ވައްތަރަކުން ނުނަގާށޭ ޒަކާތް. މިހާރު މި ޒަކާތް މި ކިޔަވަމުން މިދަނީ ދަނޑު ގޮވާމުގެ ޒަކާތް. ދަނޑު ގޮވާމުގެ ބާވަތްތަކުން ނެރެންޖެހޭ ޒަކާތް. ކުރީގެ ފައިސާގެ ޒަކާތް އިސްވެ ހިނގައްޖެ. އަދި ގެރިބަކަރީގެ ޒަކާތް ވެސް އިސްވެ ހިނގައްޖެ. މިހާރު މި ކިޔަމުންދަނީ ދަނޑު ގޮވާމުގެ ޒަކާތް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ދެބޭކަލުންނަށް މި ޙަދީޘްފުޅު ކުރައްވަނީ ހަތަރު ވައްތަރަކުން ޒަކާތް ނަގާށޭ. ހަތަރު ވައްތަރެއްގެ ގޮވާމުން ޒަކާތް ނަގާށޭ. އެއީ الشعير، ގޮދަން. ގޮދަނާ، والحنطة، އެއީ މުގުރާފަ ހުރި ގޮދަނާ، ނުމުގުރާ ގޮދަނާ. މުގުރާފަ ހުރި ގޮދަނާ، ނުމުގުރާ ހުންނަ ގޮދަނާ، والزبيب، އަދި ހިކި މޭބިސް ކަދުރާ، والتمر، އަދި ކަދުރު. ހިކި މޭބިސް ކަދުރުންނާ ކަދުރު. މި ތަކެތިން ނޭ ޒަކާތް ނެރެން ޖެހޭނީ. ކަދުރުގެ ވެސް އެންމެ ބާވަތެއް އެއީ ހިކި ކަދުރު. މިހާރު މި ރާއްޖެވެސް މި ގެނެވޭ ކަދުރު. އެއަށް މި ކިޔަނީ ތަމްރު. ކަދުރުގެ ވެސް ވޭ ބައިވަރު ވައްތަރުތައް. އޭގެ ތެރެއިން ހަމައެކަނި ތަމްރުން ޒަކާތް ނެރެން ޖެހޭނީ. މި ހަތަރު ވައްތަރު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވަނީ. އެހެން ނަމަވެސް މި ހަތަރު ވައްތަރުގެ މައްޗަށް ޤިޔާސް ކުރެވޭ ކޮންމެ ވައްތަރަކުން ވެސް ޒަކާތް ނެރެން ޖެހޭނެ. މިސާލަކަށް ގޮދަނުގެ މައްޗަށް ޤިޔާސް ކުރެވޭނެ ހަނޑޫ، ހަނޑުލުން ވެސް ޒަކާތް ނެރެވޭނެ. ހަނޑުލުން ވެސް ޒަކާތް ނެރެވޭނެ. ދެން މޭވާގެ ބާވަތްތައް، އާފަލު، އޮރެންޖު، މި ތަކެއްޗަކުން ނުޖެހޭނެ ޒަކާތް ނެރޭކަށް. ހަމައެކަނި ގޮވާމުން ޒަކާތް ނެރެން ޖެހޭނީ. ދެން މިއޮތީ މައްސަލައެއް، އެއީ އަންހެނުން އަޅާ ގަހަނާއިން ޒަކާތް ނެރުމުގެ މައްސަލަ. މީ ޢިލްމުވެރިންގެ މެދުގަ ޚިލާފު އުފެދިފައިވާ މައްސަލައެއް. އެހެން ނަމަވެސް ދަލީލުތައް ތާއީދު ކުރަނީ ނުވަތަ ދަލީލުތައް ގޮވާލަނީ އަންހެނުން އިސްތިޢުމާލު ކުރާ ގަހަނާއިން ޒަކާތް ނެރެން ޖެހޭނެ ކަމަށް. އެހެން ނަމަވެސް ވަރަށް ގިނަ ޤައުމުތަކަށް ސައުދީ އަރަބިޔާގަ ވެސް ފަތުވާއަކީ ޒަކާތް ނެރޭކަށް ނުޖެހޭނެ އަންހެނުންގެ ގަހަނާއަކުން. ސައުދީ އަރަބިޔާގަ ވެސް ރާޖިޙު ކޮށްފަ ވަނީ. އެހެން ނަމަވެސް ރައްކާތެރި ގޮތަކީ އަންހެނާގެ ގަހަނާއިން ވެސް ޒަކާތް ނެރުން. އެއީ ރައްކާތެރިވެގެންވާ ގޮތަކީ މި ޙަދީޘްފުޅުތަކަށް ބަލާފަ. މީ ހަމަ ޞައްޙަ ޙަދީޘްފުޅުތައް މި އަންނަނީ ވާރިދުވެގެން. عن عمرو بن شعيب عن أبيه عن جده أن امرأة أتت النبي صلى الله عليه وسلم ومعها ابنة لها وفي يد ابنتها مسكتان من ذهب فقال لها: أتعطين زكاة هذا؟ قالت: لا. قال: أيسرك أن يسورك الله بهما يوم القيامة سوارين من نار؟ فألقتهما. رواه الثلاثة وإسناده قوي. މާތް ﷲ ރުއްސުންލެއްވި ޢަމްރު ބުނު ޝުޢައިބު ކަލޭފާނުގެ ބައްޕައެއް ކިބައިން ބައްޕަ ކާފައެއް ކިބައިން ރިވާ ކުރައްވަނީ، އަންހެނަކު އަތުވެއްޖެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް. އަދި އެކަމަނާއާއެކުގަ އެކަމަނާގެ އަންހެން ދަރިއަކުވެސް ހުއްޓޭ އެކަމަނާގެ އަރިހުގަ. وفي يد ابنتها مسكتان من ذهب، އެ ކުއްޖާގެ އަތުގަ ވޭ ރަނުގެ ދެ ތަނޑިގަނޑު، ރަނުގެ ދެ ތަނޑި އަޅުވައިފަ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެ އަންހެންމީހާ މި ޙަދީޘްފުޅު ކުރައްވަނީ، أتعطين زكاة هذا، މީގެ ޒަކާތް ނެރެމު ހެއްޔޭ؟ މީގެ ޒަކާތް ދެން ހެއްޔޭ؟ قالت لا، އެ އަންހެންމީހާ މި ބުނަނީ ނޫނެކޭ، ނުދެމޭ. އެހިނދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، ކަނބުލޭގެ ރުހެން ހެއްޔޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތްދުވަހު ތި ދެ ތަނޑިގަނޑުގެ ބަދަލުގަ އަލިފާނުގެ ދެ ތަނޑިގަނޑު އެ ކުއްޖާގެ އަތުގަ އެޅުވުމަށް ރުހެން ހެއްޔޭ؟ އެހިނދު އޭނާ ބިރުން އެއްލާލާފި ދެ ތަނޑިގަނޑު. ވާހަކައަކީ ޒަކާތް ނެރުމަށްޓަކާ އޭތި ދީފި. ކޮންމެއަކަސް މި ޙަދީޘް ވަރަށް ބިރުވެރި ވަޢީދު އައިސްފަވާ ޙަދީޘެއް. ޙަދީޘަކީ އެހެމަ ރައްކާތެރިވެގެންވާ ގޮތަކީ ނިޞާބު ހަމަވެއްޖެ ނަމަ، އޭގެން ޒަކާތް ނެރެން ޖެހޭނެ. އަގު، އޭގެ މާނަޔަކީ ތަނޑިގަނޑުން ބައިކޮށްފަ ޒަކާތް ނެރޭށެކޭ ނޫން. އޭގެ އަގު، އަގަށްވާ އަގު އޭގެ ހަދާނެ. އަގު ހަދާފަ ނިޞާބު ހަމަ 5000 ކޮންމެސް ވަރެއް މިހާރުގެ ނިޞާބަކީ. އެހެމަ 5000 ރުފިޔާއަށް އޭގެ އަގު ހަދާފަ އެއަށްވުރެ އިތުރު ވެއްޖިއްޔާ، އެ 40 ބައިކުޅަ އެއްބައި ނެރެން ޖެހޭނެ. عن أم سلمة رضي الله تعالى عنها أنها كانت تلبس أوضاحا من ذهب، فقالت: يا رسول الله، أكنز هو؟ فقال: إذا أديت زكاته فليس بكنز. އުއްމު ސަލަމާގެ ކިބައިން ރިވާޔަތްވެގެން ވަނީ، އެކަމަނާ މި ވިދާޅުވަނީ، أنها، އެކަމަނާ ރަނުގެ ގަހަނާ އަޅާ ކަމުގަ މި، އެކަމަނާގެ އަތުގަ އެބަހުރި ގަހަނާ ބައިވަރު ރަނުގެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ދަންނަވަނީ ﷲ ގެ ރަސޫލާއޭ، މި ކަންޒަކަށް ވާނެ ހެއްޔޭ؟ ކަންޒަކަށް. އަދި ފަހުން ކަންޒުގެ މާނަ ބަޔާން ކުރާނެ. ކަންޒަކަށް ވާނެ ހެއްޔޭ؟ އެހިނދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، އޭގެ ޒަކާތް ކަނބުލޭގެ އަދާކޮށްފި ނަމަ ކަންޒަކަށް ނުވާނެ. ކަންޒު މި ކިޔަނީ ޚަޒާނާ، ޒަކާތް ނުނެރި ހުންނަ ޚަޒާނާ. އެޔަށް މި ކިޔަނީ ކަންޒު. ޤުރުއާނުގަ ﷲ ކުރައްވަނީ، والذين يكنزون الذهب والفضة ولا ينفقونها في سبيل الله فبشرهم بعذاب أليم. والذين يكنزون الذهب والفضة. އެ އާޔަތުން އެ އިސްތިދްލާލު ކުރައްވަނީ އެ ވާނެ ހެއްޔޭ ކަންޒަކަށް. ރަނާ ރިހި ޒަކާތް ނުދިޔަ ޖަމާކޮށްފަ ބަހައްޓާ މީހުންނަށް ކަލޭގެފާނު ޢަޒާބުގެ ޚަބަރު ދެއްވާށޭ. އެމީހުންނަށް ޤިޔާމަތްދުވަހުގެ ޢަޒާބު ހުރި ކަމުގެ ޚަބަރު ދެއްވާށޭ ކަލޭގެފާނު. އެ އާޔަތުގައި ﷲ ވަޙީ ކުރައްވަނީ ކަންޒުކޮށްފަ ބަހައްޓާ މީހުން، ކަންޒުކޮށްފަ. އޭގެ މާނަޔަކީ ޒަކާތް ނުދީ ޖަމާކޮށްފަ ބަހައްޓާ މުދަލަށް މި ކިޔަނީ ކަންޒު. އެއަށް މި ކިޔަނީ ކަންޒު. ދެން ﷲ އަނެއް އާޔަތުގައި، އެ އާޔަތާ ޖެހިގެން އާޔަތުގައި ވަޙީ ކުރައްވަނީ، يوم يحمى عليها في نار جهنم فتكوى بها جباههم وجنوبهم وظهورهم هذا ما كنزتم لأنفسكم فذوقوا العذاب بما كنتم تكنزون. ﷲ ވަޙީ ކުރައްވަނީ، އެ ދުވަހުގެ އެ ތަކެތި ނަރަކައިން ދޮންކޮށްފަ، އޭނާގެ ނިއްކުރިމަތީގަޔާ، އޭނާގެ އަރިކަށީގަޔާ، އޭނާގެ ބުރަކަށިމަތީގަ ޖެއްސޭނެ، ހިއްޕޭނެ، ތަތްކުރެވޭނެ، ދޮންކޮށްފަ، ނަރަކައިން ދޮންކޮށްފަ. އަދި އޭނާއަށް ބުނެވޭނެ، މީ ކަލޭ ކަންޒުކުރި އެއްޗިއްސޭ މީ. ކަލޭގެ އަމިއްލަ ނަފްސަށް ކަންޒުކުރި އެއްޗިއްސޭ މީ. ޒަކާތް ނުދީ ބެހެއްޓި މުދަލޭ މީ، މީގެ ޢަޒާބުގެ ރަހަ ކަލޭ ދެކޭށޭ މިއަދު. ކޮންމެއަކަސް އެހެންވެގެން އުއްމު ސަލަމާ އެ ސުވާލު ކުރައްވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ކަންޒަކަށް ވާނެ ހެއްޔޭ؟ އެހިނދު ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވަނީ އޭގެ ޒަކާތް ކަނބުލޭގެ އަދާކޮށްފި ކަމުގަ ވާނަމަ އެ ކަންޒަކަށް ނުވާނެ. ކަންޒަކަށް ވެއްޖިއްޔާ ޤިޔާމަތްދުވަހު ދޮންކޮށްފަ ޖެއްސޭނެ. ދޮންކޮށްފަ ޖެއްސޭނެ. އެހެމަ ކަންޒަކަށް ނުވާނެ އޭގެ ޒަކާތް އަދާކޮށްފި ނަމަ. އެހެމަ މި ޙަދީޘްފުޅުތަކުން އެބަ ދޭހަވޭ، މި ޞައްޙަ ޙަދީޘްފުޅުތަކެއް. އެހެމަ މި ޙަދީޘްފުޅުތަކުން އެބަ ދޭހަވޭ ގަހަނާއިން ޒަކާތް ނެރެން ޖެހޭނެ ކަމަށް. ދެން ގަހަނާއިން ޒަކާތް ނެރެން ނުޖެހޭނެ ކަމަށް ހުރި ދަލީލުތަކެއް އެހާ ވަރުގަދައެއްވެސް ނޫން. ޒަކާތް ނެރެން ޖެހޭނެ ކަމަށް ހުރި ދަލީލުތައް މާ ވަރުގަދަ، އޭގެ ވަޢީދުތައް މާ ވަރުގަދަ. އެހެންކަމުން ރައްކާތެރިވެގެންވާ ގޮތަކީ، އެ ނިޞާބު ހަމަވާނަމަ އޭގެން ވެސް ޒަކާތް ނެރުން. ނިޞާބު ހަމަވާނަމަ އޭނަގެ ފައިސާއާ އެއްކޮށްލަން ޖެހޭނީ އޭތި. ފައިސާއާ އެއްކޮށްލާނީ. މިހާރު ޒަކާތް ފައިސާ ނެރޭ އިރުގަ، އެއާވެސް އެއްކޮށް އަގު ހަދާނީ. ބަލާނީ މި ކިހާވަރެއްތޯ އޭނަގެ އަތުގަ ހުރި ގަހަނާގެ އަގާ އެއްކޮށް އޭގެ އަގު ހަދާފަ ޒަކާތް ނެރޭނީ ފައިސާ. وعن سمرة بن جندب رضي الله تعالى عنه قال: كان رسول الله صلى الله عليه وسلم يأمرنا أن نخرج الصدقة من الذي نعده للبيع. رواه أبو داود. ކޮންމެއަކަސް ގޭތެރޭގަ ބޭނުންކުރާ ސާމާނަކުން ނުޖެހޭނެ ޒަކާތް ނެރޭކަށް. ގޭތެރޭގަ ބޭނުންކުރާ ސާމާނަކުން. އަދި ހަމަ އެފަދައިން މީހާ މަސައްކަތްކުރުމަށްޓަކާ ގެންގުޅޭ މެޝިންތަކާ، މިސާލަކަށް ފެކްޓަރީއެއްގަ މަސައްކަތްކުރާ މީހެއް، އޭނަ އެ މެޝިންތަކަކުން ވެސް ނުޖެހޭނެ ޒަކާތް ދޭކަށް. މަސައްކަތް ކުރުމަށްޓަކާ އިސްތިޢުމާލު ކުރާ އެއްޗިއްސަކުން ނުޖެހޭނެ ޒަކާތް ދޭކަށް. ހަމަ އެފަދައިން އަސް، ޖަމަލު ފަދަ ތަކެތިވެސް މަސައްކަތް ކުރުމަށްޓަކާ އޭނަ ބޭނުން ކުރާ ކަމުގަ ވަންޏަކާ އެޔަކުން ވެސް ނުޖެހޭނެ ޒަކާތް ދޭކަށް. ޒަކާތް ދޭން ޖެހޭނީ ވިޔަފާރިއަށްޓަކާ ގެންގުޅޭ މުދަލުން. ވިޔަފާރިއަށްޓަކާ ގެންގުޅޭ މުދަލުން ޒަކާތް ދޭން ޖެހޭނީ. އެ ވިޔަފާރިއެއްގެ ޒަކާތް ނެރޭއިރުގަ ފިހާރައެއްގެ އެ ހުރިހާ މުދަލެއްގެ އަގުވެސް ކުރަން ޖެހޭނެ. އެ ހުރިހާ މުދަލެއްގެ އަގުވެސް ކުރަން ޖެހޭނެ. މި ޙަދީޘްފުޅުގަ މާތް ﷲ ރުއްސުންލެއްވި ސަމްރާ ބުނު ޖުންދުބުގެ ކިބައިން ރިވާޔަތްވަނީ ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަހަރެމެންނަށް އަމުރު ކުރެއްވިއޭ، އަމުރު ކުރައްވާފައި ވަނީ، ވިޔަފާރިއަށްޓަކާ އަހަރެމެން ތައްޔާރު ކޮށްފާވާ މުދަލުންނޭ ޒަކާތް ނެރެން ޖެހޭނީ. އެކަލޭގެފާނު އަހަރެމެންނަށް އެފަދައިން އަމުރު ކުރައްވާފަ ވަނީ، ޒަކާތް ނެރެން ޖެހޭނީ، ވިޔަފާރިއަށްޓަކާ ތިމަންނަމެން ތައްޔާރު ކޮށްފާވާ މުދަލުންނޭ. ބޭނުންކުރާ ސާމާނު، މަސައްކަތްތަކަށް ބޭނުންކުރާ ސާމާނަކުން ޒަކާތް ނެރޭކަށް ނުޖެހޭނެ. ދެން މިއޮތީ މީހަކު، މިސާލަކަށް މި މައްސަލަ މާވަހަރު އެއްޗިއްސަށް ޤިޔާސް ކުރެވިދާނެ. ކުރީގެ ޖާހިލިއްޔަ ޒަމާނުގަ މީސްތަކުން އެބަހުރި ތަންތާނގަ ވަޅުލާފަ ހުންނަ ޚަޒާނާތައް. ޚަޒާނާ. ހުސް ބިންތަކުގަ ސަހަރާތަކުގަ ވަޅުލާފަ ހުރި ޚަޒާނާތައް. އެފަދަ ޚަޒާނާ މި ބިންގަނޑު ކޮންނަނިކޮށް ފެނުނީ ޚަޒާނާތަކެއް. ޚަޒާނާއޭ މި ކިޔަނީ ރަން ރިހި ޖަވާހިރު. އެފަދަ އެއްޗެއް ފެނުނީ ފެނިއްޖިއްޔާ އޭގެން ނެރެން ޖެހޭނެތޯ ކިހާވަރެއް؟ މީހަކު ސަހަރާއެއްގެ ތެރޭގަ މަސައްކަތެއް ކުރަމުން ދަނިކޮށް، ވަޅެއް ކޮންނަމުން ދަނިކޮށް އޭނާ ފެނުނީ ރަން ފޮއްޓެއް މިސާލަކަށް. ރަން ފޮއްޓެއް ފެނިއްޖިއްޔާ އެއިން ދޭން އޭނާ ނެރެން ޖެހޭނެ ސަރުކާރަށް ދޭން ޖެހޭނެ ފަސް ބައިކުޅަ އެއްބައި. ދެން ހުރި ބައި އޭނާ ބޭނުންކޮށްލަން ޖެހޭނެ. އަނެއް ފަސް ބައިކުޅަ ހަތަރު ބައިގެ އޭނާ ބޭނުންކޮށްލާނެ. ފަސް ބައިކުޅަ އެއްބައި އޭނާ ސަރުކާރަށް ދޭން ޖެހޭނެ. މާތް ﷲ ރުއްސުންލެއްވި އަބޫ ހުރައިރާގެ ކިބައިން ރިވާޔަތްވަނީ ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވިއޭ، وفي الركاز الخمس. އެގޮތަށް ފެންނަ ޚަޒާނާތަކެއް އޭގެން ފަސް ބައިކުޅަ އެއްބައި ނެރެން ޖެހޭނެ. އެބަހީ ސަރުކާރަށް އަދާކުރަން ޖެހޭނެ ފަސް ބައިކުޅަ އެއްބައި. ހަމަ މި ޙަދީޘް ޤިޔާސް ކުރެވިދާނެ މާވަހަރަށް. މާވަހަރަށް މީހަކު ހޮވީ ކަނޑުން. އޭގެ ފަސް ބައިކުޅަ އެއްބައި ސަރުކާރަށް ނެގޭނެ. ސަރުކާރުން ބޭނުމެއްޖިއްޔާ އޭގެ ފަސް ބައިކުޅަ އެއްބައި ސަރުކާރަށް ނެގޭނެ. އެއީ ދިވެހިރާއްޖޭގެ ސަރަހައްދުން އެ ފެނިއްޖެ ކަމުގަ ވަންޏާ. ދެން ދިވެހިރާއްޖޭގެ ސަރަހައްދުން ބޭރުން ފެނިއްޖިއްޔާ އެ ބައެއްގެ ސަރަހައްދުން އެ ހޮވުނު ބަޔަކަށް އެ ފަސް ބައިކުޅަ އެއްބައި އަދާކުރަން ޖެހޭނެ. ދެން މިއޮތީ ފިޠުރު ޒަކާތުގެ ބާބު. އެދިޔަ މުދަލުގެ ޒަކާތުގެ ބައި. އަސްލު ބައެއް ބޭފުޅުންނަށް ހީވަނީ މުދަލު ޒަކާތް ދޭން ޖެހޭނެ ހަމައެކަނި ވިޔަފާރިވެރިން. އެއީ ވަރަށް ބޮޑު ކުށެއް އަސްލު. ހީވެފަ އޮންނަ ވަރަށް ބޮޑު ކުށެއް. މުދަލު ޒަކާތް ދޭން ޖެހޭނެ ނިޞާބު ހަމަވާ ހަމަ ކޮންމެ މީހަކު. އެ ޒަކާތް ނުދީފިޔާ ޤިޔާމަތްދުވަހުގަ ވަރަށް ޢުޤޫބާތް ބޮޑު. ވަރަށް ޢަޒާބު ބޮޑު ޤިޔާމަތްދުވަހުގަ ޒަކާތް އަދާ ނުކޮށްފިއްޔާ. އެ ހަމަ ނިޞާބު ހަމަވާ ކޮންމެ މީހަކު ޒަކާތް އަދާ ކުރަން ޖެހޭނެ އެމީހެއްގެ އަތުގަ އެވަރަށް ފައިސާ ހުރެފަ އެ ފައިސާއަށް އެއް އަހަރު ވެއްޖިއްޔާ. އެ ދެ ޝަރުޠު މީނީ. އެއް ޝަރުޠު ޒަކާތް ދިނުމުގެ މިވަނީ ދެ ޝަރުޠު. އެއް ޝަރުޠަކީ ނިޞާބު ހަމަވުން. އަނެއް ޝަރުޠަކީ އެ ނިޞާބު ހަމަވެ އޭނާ އަތުގަ ހުންނަތާ އެއް އަހަރު ވުން. އެ ދެ ޝަރުޠު ހަމަވެއްޖިއްޔާ ޒަކާތް އަދާ ކުރަން ޖެހޭނެ ހަމަ ކޮންމެ މީހަކުވެސް، ވަކި ވިޔަފާރިވެރިންގެ ކަމެއް ނޫން މީ. ދެން ޒަކާތުލް ފިޠުރު، ފިޠުރު ޒަކާތް. ފިޠުރު ޒަކާތަކީ އެއީ އަދި މުދަލު ޒަކާތެއް ނޫން އެއީކީ. ފިޠުރު ޒަކާތަކީ. ފިޠުރު ޒަކާތަކީ އެއީ އޭގެ ނިޞާބަކީ ކޮބާ؟ ފިޠުރު ޒަކާތުގެ ނިޞާބަކީ ޢީދު ވިލޭރެޔާ ޢީދު ދުވަހާ ކާނެ ތަކެތި ހުރެފަ، ދެން ބާކީ އެއްޗެއް ހުރެއްޖިޔާ އޮތީ ނިޞާބު ހަމަވެފަ. ނިޞާބު ހަމަވެފަ. ދެން މުދަލު ޒަކާތް، މުދަލު ޒަކާތާ، މުދަލު ޒަކާތުގެ އެބަހުރި ކަނޑައެޅިފައިވާ ވަކި މިންވަރެއް. ފިޠުރު ޒަކާތުގަ، ފިޠުރު ޒަކާތް ވާޖިބުވޭ ހުރިހާ އެންމެންނަށް. ހުރިހާ އެންމެންނަށް ވާޖިބުވެގެންވޭ. އެއީ ޢީދު ދުވަހާ ޢީދު ވިލޭރޭ ކާނެ ތަކެތި ހުރެފަ ދެން ބާކީ އެއްޗެއް ވެއްޖެ ކޮންމެ މީހެއްގެ މައްޗަށް ވެސް ފިޠުރު ޒަކާތް ވާޖިބު. އަދި ޢީދު ނަމާދުގެ ކުރިން ވިހާފި ކޮންމެ ކުއްޖެއްގެ މައްޗަށް ވެސް ވާޖިބު ފިޠުރު ޒަކާތް ނެރުން. ޢީދު ނަމާދުގެ ކުރިން ދުނިޔެމައްޗަށް އުފަންވެއްޖެ ކޮންމެ ކުއްޖެއްގެ މައްޗަށްވެސް ވާޖިބު. މުސްލިމެއް ކަމުގަ ވާނަމަ، ދުނިޔެމައްޗަށް އުފަންވާ މުސްލިމު ދެމަފިރިއަކަށް ލިބޭ ކޮންމެ ކުއްޖަކު، ޢީދު ނަމާދުގެ ކުރިން ކުއްޖާ އުފަންވެއްޖެ ކަމުގަ ވަންޏާ، އެ ކުއްޖާގެ މައްޗަށް ވެސް ފިޠުރު ޒަކާތް ވާޖިބު. ދެން ފިޠުރު ޒަކާތް. ފިޠުރުގެ މާނަޔަކީ އެއީ ރޯދަ ވީއްލުން. ފިޠުރުގެ މާނަޔަކީ ރޯދަ ވީއްލުން. އެއީ ރޯދަ މަސް ނިމުމާ އެކުގަ ވާޖިބުވެގެންވާ ޒަކާތެއް އެއީ. އޭގެ ޙިކުމަތަކީ ކޮބާ؟ އޭގެ ޙިކުމަތަކީ އެ ޢީދުގަ، ޢީދަކީ އެއީ ވަރަށް އުފާވެރި ދުވަހެއް. މުއުމިނުންނަށް ﷲ ލައްވާފައިވާ ވަރަށް އުފާވެރި ދުވަހެއް އެއީ. އެއީ ރޯދަމަހުގެ އެ ނިޢުމަތް ﷲ ދެއްވީތީވެ. ވަރަށް ބޮޑު ނިޢުމަތެއް. ރޯދަމަހު ރޯދަ ހިފުމުގެ ނިޢުމަތް އޭނާ ދެއްވީތީ، އެކަމަށް ޝުކުރު އަދާކުރުމުގެ ގޮތުން، އެކަމުގެ އުފާ ފާޅުކުރުމުގެ ގޮތުން ﷲ ދެއްވާފައިވާ ދުވަހެއް އެ ފިޠުރު ޢީދު ދުވަސް. ރޯދަމަހުގެ ރޯދަ ހިފުމުގެ ތައުފީޤު ލިބުމަކީ އެއީ ވަރަށް ބޮޑު ނަސީބެއް އެއީ. އެއީ ކޮންމެ ރޯދައެއްގެ ބަދަލުގަ އެހާ ބޮޑު އަޖުރެއް ﷲ ޤިޔާމަތްދުވަހުގަ އޭނާ ތައްޔާރު ކުރައްވާފަ އެބަހުރި ކޮންމެ ރޯދައެއްގެ ބަދަލުގަ. އެ ރޯދަމަސް ފުރިހަމަވެގެން އެ ދިޔައީ ކިހާ ބޮޑު ނަސީބެއް އޭނާއަށް އެ ލިބުނީ. އެ ރޯދަމަސް ނިމެންދެން ﷲ އޭނާ ދިރިލަހައްޓަވައިފި. އެ ރޯދަމަހުގެ ރޯދަތައް ހިފުމުގެ ތައުފީޤު ﷲ އޭނާއަށް ދެއްވައިފި. ވަރަށް ބޮޑު ނަސީބެއް އޭނާއަށް އެ ލިބުނީ. ވަރަށް ބޮޑު ނިޢުމަތެއް ﷲ އޭނާއަށް އެ ދެއްވީ. އެއީ ސުވަރުގޭގަ އެތަން އެތައް ބައިވަރު ޚަޒާނާތަކެއް އޭނާ ޖަމާކޮށްފި. ސުވަރުގޭގެ އެހާ ބޮޑެތި އަޖުރުތަކެއް އޭނާ ތައްޔާރުކޮށްފި. ސުވަރުގެއަށް އޭނާ ރައްކާކޮށްފި. ސުވަރުގޭގަ އޭނާ ރައްކާކޮށްފި. އެހެންމަ ކިހާ ބޮޑު ނިޢުމަތެއް އޭނާ ލިބުނީ. ފަހަށް ޖަމާ ކުރެވުނު ވަރަށް ބޮޑު އެއްޗެއް އެއީ އޭނާ އެ ރޯދަމަހުގެ ރޯދަ ހިފުމުގެ ތައުފީޤު ލިބުން. އެއީ ސުވަރުގޭގެ ޖަމާ ކުރެވޭ އެއްޗެއް އެއީ އެއްޗަކީ. އަބަދުގެ އަބަދަށް އެ އޮންނާނެ އޭނާ ލިބިފަ އެ ނިޢުމަތް ފަނާވެގެނެއް ނުދާނެ، ނިމުމެއް ނުވާނެ، ކެނޑުމެއް ނުވާނެ. ސުވަރުގޭގެ ލިބޭ ނިޢުމަތް. ދުނިޔޭގެ ލިބޭ ކޮންމެ އެއްޗަކީ ފަނާވެދާނެ އެއްޗެއް، ނެތިގެން ދާނެ އެއްޗެއް. އެމަ ސުވަރުގޭގަ ވަރަށް ބޮޑު އެއްޗެއް އޭނާ ޖަމާއެއް ކުރެވުނީ. އެހެންކަމުން އޭނާއަށް އެ ލިބުނީ ވަރަށް ބޮޑު ނިޢުމަތެއް. އެ ނިޢުމަތަށް ޝުކުރު އަދާކުރާ ދުވަސް އެއީ ޢީދު ދުވަސް، އެއީ އުފާވެރިކަން ފާޅުކުރެވޭ ދުވަހެއް. އެ ދުވަހުގަ ފަގީރުން ވެސް އެ އުފަލުގަ ޝާމިލު ކުރުމަށްޓަކާ ﷲ މި ފިޠުރު ޒަކާތް ފަރުޟު ކުރައްވާފަ މިއޮތީ. އެ ދުވަހު ކާއެތިކޮޅު ނުލިބޭ ތިބި މީހުންނަށް ކާއެތިކޮޅު ދީން އެމީހުން ވެސް މުސްލިމުން ކުރާ އުފަލުގެ ތެރޭގަ ޝާމިލު ކުރާށޭ. އެއީ ޙިކުމަތަކީ އެ ފިޠުރު ޒަކާތުގެ. عن ابن عمر رضي الله تعالى عنهما قال: فرض رسول الله صلى الله عليه وسلم زكاة الفطر صاعا من تمر أو صاعا من شعير على العبد والحر والذكر والأنثى والصغير والكبير من المسلمين، وأمر بها أن تؤدى قبل خروج الناس إلى الصلاة. متفق عليه. މާތް ﷲ ރުއްސުން ލެއްވި ޢަބްދުﷲ އިބްނު ޢުމަރު ކިބައިން ރިވާޔަތް ވަނީ ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ފިޠުރު ޒަކާތް ވާޖިބު ކުރެއްވިއޭ، އެއީ ކަދުރުގެ ޞާޢެއް. ޞާޢަކީ އެއީ 2.5 ކިލޯގްރާމް. 2 ކިލޯ ބައި ކިލޯ، 2 ކިލޯ ބައި. 2 ކިލޯ ބައި އެއީ ފިޠުރު ޒަކާތު ނެރެން ޖެހޭ މިންވަރު. އެއަށްވުރެ ގިނައިން ނެރުނަސް މައްސަލައެއް ނެތް. ނެރެން ޖެހޭނީ އެވަރު. އެއީ ޢީދު ދުވަހާ ޢީދު ވިލޭރޭ ކާނެ ތަކެތި ބާކީ ހުރެފަ، ބާކީ ހުރެއްޖިޔާ އެ ތަކެތިން 2.5 ކިލޯގްރާމް ނެރޭނީ ފިޠުރު ޒަކާތަށް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ފިޠުރު ޒަކާތް ފަރުޟު ކުރެއްވިއޭ، ކަދުރު ޞާޢެއް ނުވަތަ ގޮދަން ޞާޢެއް. على العبد، އަޅުމީހާގެ މައްޗަށްވެސް، والحر، މިނިވަން މީހާގެ މައްޗަށްވެސް، والذكر، އަދި ފިރިހެނާގެ މައްޗަށްވެސް، والأنثى، އަދި އަންހެނާގެ މައްޗަށްވެސް، والصغير، ކުޑަކުއްޖާގެ މައްޗަށްވެސް، والكبير، ބޮޑު މީހާގެ މައްޗަށްވެސް، من المسلمين، މުސްލިމުންގެ ތެރެއިން. މުސްލިމުންގެ ތެރެއިން ހުރިހާ އެންމެންނަށް ވާޖިބު، ހުރިހާ އެންމެންގެ މައްޗަށް ވާޖިބުވެގެންވޭ އެ ފިޠުރު ޒަކާތް ނެރުން. وأمر بها، އަދި އެކަލޭގެފާނު އަމުރު ކުރެއްވިއޭ އެ ޒަކާތް އަދާކުރުމަށް، قبل خروج الناس إلى الصلاة، މީސްތަކުން ޢީދު ނަމާދަށް ނިކުތުމުގެ ކުރިން. ޢީދު ނަމާދަށް ނިކުތުމުގެ ކުރިން އެންމެ މުސްތަޙައްބުވެގެން ވަނީ އެ ދުވަހުގެ ފަތިސް ނަމާދާ، ޢީދު ދުވަހުގެ ފަތިސް ނަމާދާ، ޢީދު ނަމާދާ ދެމެދުގަ އެ ޒަކާތް ނެރުން. އެއީ އެންމެ މުސްތަޙައްބުވެގެންވާ ވަގުތަކީ. ދެން މިހާރު އެ ޒަކާތް ނެރުން އެއީ އެ ވަގުތުގަ ވަރަށް އުނދަގޫ ކަމަކަށް ވާނެ، މީހުން ގިނަވެފަ އޮތީމަ އެއާއެކުގަ. އެހެންކަމުން ޢިލްމުވެރިން ހުއްދަ ދެއްވާފަވޭ، ރަމްޟާން މަހުގެ ފަހު ދިހައެއްގަ، ފަހު ދިހައެއްގަ އަދާ ކުރެވޭނެ ކަމަށް. އަސްލު ކުރީގެ ޢިލްމުވެރިން ވިދާޅުވަނީ ހަމަ ޢީދު ދުވަހުއޭ އަދާކުރަން ޖެހޭނީ ވެސް ފިޠުރު ޒަކާތް. އެހެންނަމަވެސް މިހާރު ޒުރޫރީ ޙާލަތެއް ޖެހިފަ މިވަނީ އޭގެ ކުރިން ވެސް ނެރުމަށް. އެއީ އެ ވަގުތުގަ ހުރިހާ އެންމެންނަށް ނެރުމަކީ އެއީ ތަންކޮޅެއް އުނދަގޫވެގެން ވާނެ ކަމެއް. އެހެންކަމުން ރަމްޟާން މަހުގެ ފަހު ދިހައެއްގަ ބައެއް ބޭކަލުން ވިދާޅުވޭ ފަހު 15ގަ ވެސް ނެރެވިދާނެ ފިޠުރު ޒަކާތް. ދެން ފިޠުރު ޒަކާތަށް ނެރެން ޖެހޭނީ ހަމަ ކާޑުތޯ ނުވަތަ ފައިސާ ފުދޭނެތޯ؟ މި މައްސަލާގަ ޢިލްމުވެރިންގެ މެދުގަ ވަނީ ޚިލާފު އުފެދިފަ. ސައުދީ އަރަބިޔާގެ ޢިލްމުވެރިން ހުއްދައެއް ނުދެއްވާ ފައިސާ ނެރޭކަށް. އެ ބޭކަލުން ވިދާޅުވެފަ ވަނީ ހަމައެކަނި ކާޑުގެ ބާވަތްތަކެއް ނެރެން ޖެހޭނީ. އެ ބަޔަކު އެ ކާން ގެންގުޅޭ ތަކެތިން. އެ ބަޔަކު އެ ކާން ގެންގުޅޭ ތަކެތިން ނެރެން ޖެހޭނީ. އޭގެ 2 ކިލޯ ބައެއް ނެރެން ޖެހޭނީ. ކޮންމެއަކަސް މި މަޤްޞަދަށް ވިސްނާލާއިރުގަ، މި ފިޠުރު ޒަކާތް ﷲ ފަރުޟު ކުރައްވާފަ މިވަނީ ކިހިނެއްތޯ، ކޮން ގޮތަކަށްތޯ؟ މަޤްޞަދަށް ވިސްނާލާއިރުގަ ފައިސާ ނެރުން އެބަ ހުއްދަވޭ. ފައިސާ ނެރުން ހުއްދަވޭ އެބަ. އެއީ މީސްތަކުންގެ ޙާލަތަށް މިއަދު ބަލާލާފި ނަމަ، ފައިސާ ނެރުން ހުއްދައޭ ބުނާނެ ހަމަ ގިނަ މީހުން. ގިނަ މީހުން ބުނާނެ. އެއީ އެކަން ދޭހަވާނީ އަޅުގަނޑުމެން އެތާނގަ މައްކާގަ ފެންނަ މަންޒަރުތައް މި މައްކާގަ އުޅުނުއިރުގަ، އެތާނގަ ހުންނާނެ އެ ދެން ސައުދީ އަރަބިޔާގަ ފަތުވާ ވެސް ދެއްވާފަ މި އޮންނަނީ ކާޑުން ނެރޭށޭ. ފިޠުރު ޒަކާތް. ފިޠުރު ޒަކާތް ނެރޭނީ ކާޑުންނޭ. ދެން ފިހާރަތަކުގަ ހުންނާނެ އެގޮތަށް ކިރާފަ ހަމަ ބަންދުކޮށްފަ ހުންނާނެ. 2 ކިލޯ ބައި. ހަނޑޫ ވެސް، ގޮދަން ވެސް، ކަދުރު ވެސް އެގޮތަށް ހުންނާނެ ތައްޔާރުކޮށްފަ. ދެން ކޮންމެ މީހަކު ވެސް ގޮސް ބޮނޑިއެއް ގަނެލާފަ އެ ފަގީރަކަށް ދޭނެ. މި ވާގޮތަކީ އެތާނގަ އޮންނާނެ އެފްރިކާ މީހުންގަނޑު ވަރަށް ގިނަ ފަގީރުންތައް. ބައިވަރު އޮންނާނެ. ފަލަސްޠީނު ބައެއް މީހުންތައް ވެސް އޮންނާނެ އެތާނގަ ފަގީރުން. އެމީހުން ދެން އޭގެ ހިފާ މީހުންނަށް ވެސް ތިބޭނެ. އެމީހުން މި ހަދާ ގޮތަކީ އެ ހަނޑޫކޮޅު މިސާލަކަށް މި ގަތީ މީހަކު ގަންނައިރަށް އޭނާ ނުދެނީސް ޖަހާގަނޭ. ނުދެނީސް އެބަ ޖަހާގަނޭ. ޖަހާގަނެގެން މި މީހުން ގޮސް 10 ރިޔާލަށް މި ލިބެނީ އެ 2 ކިލޯ ބައި، އެ ބޮނޑި ލިބެނީ 10 ރިޔާލަށް. ރިޔާލު މި ކިޔަނީ އެތާނގެ ފައިސާ. 10 ރިޔާލަށް އެމީހުން އަތުން މި ގަންނަނީ، އެ ޒަކާތް ދޭ މީހުން. ގަނެފަ އެމީހުން ނުދެނީސް ދަމާގަނޭ. ދަމާގަނެގެން އެމީހުން ގޮސް މި ވިއްކާލަނީ އަނެއްކާ ފިހާރަޔަކަށް 9 ރިޔާލަށް. އެމަ އެބަ އެނގޭތަ އެމީހުން ބޭނުންވަނީ ފައިސާކަން؟ އެ ހަނޑޫ ކިތަންމެ ވަރަކަށް ވެސް އެމީހުންނަށް އެބަ ލިބޭ. އެމީހުން ފައިސާކޮޅަކަށް ބޭނުންވަނީ، ފައިސާކޮޅަކަށް ދެން އެހެން ކާއެއްޗެއް މި ގަނެވެނީ. އެހެމަ ވިސްނާލިއިރު މި ވާގޮތަކީ ހަމަ ފައިސާ ބޮޑަށް މި ޒަމާނުގެ ރަނގަޅީ ފިޠުރު ޒަކާތަށް ދޭން. އެ ދެބައިކުޅަ އެއްބައި އެއްޗަށް ވާ ވަރަށް. ދެން އެބަޔަކު ކާން ބޭނުންކުރާ، މިހާރު ދިވެހިރާއްޖޭގެ މީހުން އާންމުކޮށް ބޭނުންކުރަނީ ހަނޑޫ. ގޮދަނަށްވުރެ ބޮޑަށް ބޭނުން މިކުރަނީ ހަނޑޫ. އެމަ ހަނޑުލުގެ 2 ކިލޯ ބައި. އޭގެ އަގަށްވާ ވަރު އެ ނެރޭނީ ޒަކާތަށް. ދެން މައްސަލައެއް ނެތް، ފައިސާ ނެރެވޭނެ. އެ ޖުމްހޫރު ޢިލްމުވެރިން ވިދާޅުވެފަވަނީ ފައިސާ ފިޠުރު ޒަކާތް ނެރެވޭނެ. އެމަ އެއީ 2 ކިލޯ ބަޔަށްވާ ވަރު ފައިސާ ނެރޭނީ. ދެން އެމީހެއްގެ ކަމެއް އެ އާންމުކޮށް އެންމެ ދަށެއްވެސް ނޫން، އެންމެ މޮޅެއްވެސް ނޫން، މެދުމިން. މިސާލަކަށް ހަނޑޫވެސް އެބަ ހުރޭތާ އެކި ފެންވަރުގެ ހަނޑޫ. އެކި ފެންވަރުގެ ހަނޑޫ. ދެން އެމީހެއްގެ ކަމެއް އެއީ، އެ މޮޅު ހަނޑޫ މިސާލަކަށް ނެރެފިއްޔާ އެމީހަކަށް އަޖުރު ﷲ ދެއްވާނެ އިތުރަށް. އެހެންނަމަވެސް އިސްލާމް ދީނުގަ އަންގަވާފަ މިއޮތީ އެންމެ ދެރައެއްވެސް ނެރެގެން ނުވާނެ. ދެން އެންމެ މޮޅެއް ނެރެން މަޖުބޫރުވެސް ކޮށްގެން ނުވާނެ. އެންމެ މޮޅު ނެރެން މަޖުބޫރެއް ނުކުރެވޭނެ ސަރުކާރަކަށް. އެންމެ މޮޅު ނެރޭކަށް އެއީ އިޚްތިޔާރުން ނެރެވޭ ވަރަކީ އެއީ މެދުމިން. މެދުމިން ނެރުން އެއީ، އޭނަ ނެރެން ޖެހެނީ މެދުމިން. ދެން އޭނަ ސަވާބު އިތުރު ކުރުމުގެ ގޮތުން އޭނަ ނެރެވިދާނެ އެންމެ މޮޅު އެއްޗިން ވެސް. މިސާލަކަށް އެންމެ މޮޅު ހަނޑޫ. ފަގީރުންނަށް ދޭއިރު އެންމެ މޮޅު އެތި އިޚްތިޔާރު ކުރުމަކީ އެއީ ވަރަށް ރަނގަޅު ކަމެއް އެއީ. ވަރަށް ރަނގަޅު ކަމެއް. وعن أبي سعيد الخدري رضي الله تعالى عنه قال: كنا نعطيها في زمن النبي صلى الله عليه وسلم صاعا من طعام أو صاعا من تمر أو صاعا من شعير أو صاعا من زبيب، متفق عليه. މާތް ﷲ ރަސޫލު އަބޫ ސަޢީދު އަލް-ޚުދުރީ ކިބައިން ރިވާޔަތްވަނީ، ތިމަންނަމެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޒަމާނުގަ ކާބޯތަކެތީގެ ޞާޢެއް ނެރެމުއޭ، ޞާޢެއް. މިހާރު އޭރު ދެން އެ ބަޔަކު ކާން ގެންގުޅޭ ތަކެތިން ނެރޭނީ. އެ ގޮވާމުގެ ބާވަތް ވިޔަސް އަދި ކަދުރު ވިޔަސް މައްސަލައެއް ނެތް. ކަދުރު މިހާރު ދެން އަގު ބޮޑުވާނެ. 2 ކިލޯ ބައި އަގު ބޮޑުވާނެ ހަނޑޫ 2 ކިލޯ ބަޔަށްވުރެ ކަދުރު. أو صاعا من تمر، ނުވަތަ ކަދުރުގެ ޞާޢެއް. ޞާޢަކީ ދެބައިކުޅަ އެއްބައި، 2.5 ކިލޯގްރާމް. أو صاعا من شعير، ނުވަތަ ގޮދަނުގެ ޞާޢެއް. أو صاعا من زبيب، ނުވަތަ ހިކި މޭބިސްކަދުރުގެ ޞާޢެއް. އެވެސް ފުދޭނެ ޒަކާތަށް، ހިކި މޭބިސްކަދުރު. متفق عليه. އެ މޭވާގެ ތެރެއިން ނެރެވޭނީ ދެ އެއްޗަކުން. އެއީ ކަދުރާ ހިކި މޭބިސްކަދުރާ، ރޯ މޭބިސްކަދުރެއް ވެސް ނޫން. ހިކި މޭބިސްކަދުރު، ހިކި މޭބިސްކަދުރަކީ އެއީ ދިގު މުއްދަތަކަށް ރައްކާކޮށްފަ ބެހެއްޓޭ އެއްޗެއް. އޭގެ މާނަޔަކީ ދެން ޢިލްމުވެރިން ވިދާޅުވަނީ މި ދެ އެއްޗަށް ޤިޔާސްކޮށްފަ ވިދާޅުވަނީ ގިނަ ދުވަހަށް ރައްކާ ކުރެވޭ ކޮންމެ އެއްޗަކުން ޒަކާތް ނެރެން ޖެހޭނެ. ދެން މިހާރު މިސާލަކަށް މީހަކު ސުވާލު ކޮށްފާނެ ފުރިޖުގަ އެބަ ގެންގުޅޭ މިހާރު މޭވާވެސް އެތައް މުއްދަތަކު. މޭވަޔަކުން ނުޖެހޭނެ ނެރޭކަށް. އެޔަކީ އަސްލު ފުރިޖު ނުކޮށްފިޔާ ނުބައިވާނެ އެއްޗެއް. ފުރިޖު ނުކޮށްފިޔާ ނުބައިވާނެ އެއްޗެއް. އެޔަކުން ނުޖެހޭނެ ޒަކާތް ނެރޭކަށް. عن ابن عباس رضي الله تعالى عنهما قال: فرض رسول الله صلى الله عليه وسلم زكاة الفطر طهرة للصائم من اللغو والرفث وطعمة للمساكين، فمن أداها قبل الصلاة فهي زكاة مقبولة، ومن أداها بعد الصلاة فهي صدقة من الصدقات. މާތް ﷲ ރަސޫލު ޢަބްދުﷲ ބިން ޢައްބާސް ކިބައިން ރިވާޔަތް ވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭފާނު ވިދާޅުވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ފިޠުރު ޒަކާތް ފަރުޟު ކުރެއްވިއޭ، އެއީ ރޯދަވެރިޔާ ޠާހިރުކޮށްދޭ އެއްޗެއްގެ ގޮތުން. އެއީ من اللغو والرفث. އެއީ ރޯދަވެރިޔާއަށް ރޯދަޔަށް ހުރެ ކުރެވޭ ކުދިކުދި ފާފަތަކުގެ ކައްފާރާއެއްގެ ގޮތުންނޭ. وطعمة للمساكين، އަދި މިސްކީނުންނަށްވާ ކާއެތިކޮޅެއްގެ ގޮތުންނޭ. މިހާރު ދެ އަޖުރު އެބަ ލިބިގެންވޭ. ދެ ފައިދާ އެބައިން ޒަކާތުލް ފިޠުރުގަ. އެއް ފައިދާއަކީ އޭނަ ރޯދަމަހު ކުރެވޭ ކުދި ފާފަތަކުގެ ކައްފާރާއަކަށް ވެގެންދޭ. ފިޠުރު ޒަކާތް. ރޯދަމަހުގަ އޭނާ ކުރެވިފަ ހުރި އުނި ކަންތައްތައް، ރޯދަ މަސް ނަފީ ކުރާ ބައެއް، ރޯދަ ނަފީ ކުރާ ބައެއް ކަންތައްތައް އޭނާ ކުރެވިފަ ހުރި، މިސާލަކަށް ނުބައި އެއްޗެއް މީހަކާ ދިމާ ބުނުން. އެ ރޯދައިން ހުރެ ކޮށްގެން ހެޔޮވާނެ ކަމެއް ނޫން. ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރަނީ، ތިބާޔާ މީހަކު، އާދިމަ މީހަކު ނުބައި އެއްޗެކޭ ބުނެފިޔާ ތިބާ އޭގެ ރައްދު ނުދޭށޭ. ބުނާށޭ ތިމަންނަ މިހިރީ ރޯދަޔަށޭ. ބުނާށޭ ތިމަންނަ މިހިރީ ރޯދަޔަށޭ. ތިބާ އޭގެ ރައްދުގަ މީހަކަށް ޒުވާބުވެސް ކޮށްގެން ނުވާނެ. ބައެއް މީހަކަށް ހުރެދާނެ ރޯދަމަހުގަ ޒުވާބުވެސް ކުރެވިފަ މީހަކާ، ހަޑި އެއްޗެއް މީހަކާ އާދިމަ ބުނެވިފަ، އެފަދަ ކުށްތަކަށް ކައްފާރާއެއް އެއީ ފިޠުރު ޒަކާތަކީ. އެފަދަ ކުށްތަކަށް ކައްފާރާއެއް އެއީ. އަދި، މިސްކީނުންނަށް، ފަގީރުންނަށް ކާއެތިކޮޅެއް އެއީ. އެމީހުންނަށް ދެވޭ ކާއެތިކޮޅެއް އެއީ. އޭގެން އަޖުރު ލިބިގެންވޭ. އެ ދޭ މީހާޔަށް އަޖުރު ލިބިގެންވޭ. އެހެމަ ދެ ފައިދާ އޭނާ ލިބިގެން އެބަވޭ ފިޠުރު ޒަކާތުގަ. ދެން ޙަދީޘްފުޅު ކުރައްވަނީ، فمن أداها قبل الصلاة، ޢީދު ނަމާދުގެ ކުރިން އެ ޒަކާތް އަދާކޮށްފި މީހާ، فهي زكاة مقبولة، އެ ޒަކާތަކީ އޭނާ ކިބައިން ޤަބޫލުވެގެންވާ ޒަކާތެއް. އެބަހީ ޒަކާތަށް، ފިޠުރު ޒަކާތަށް އޭތި ވާނެ. ފިޠުރު ޒަކާތެއް ގޮތުގަ އޭތި ޤަބޫލު ކުރެވޭނެ. ومن أداها بعد الصلاة، އަދި ޢީދު ނަމާދުގެ ފަހުން އޭތި އަދާކޮށްފި މީހާ، އޭތި ނުވާނެ ފިޠުރު ޒަކާތަކަށް، އެ ވާނީ ޞަދަޤާތްތަކުގެ ތެރެއިން ޞަދަޤާތަކަށް. ޞަދަޤާތްގެ ތެރެއިން ޞަދަޤާތަކަށް ވާނީ، އޭތި ފިޠުރު ޒަކާތަކަށް ނުވާނެ. މިހާރު މުދަލުގެ އެބަވޭ ދެ ޙައްޤެއް. އެއް ޙައްޤަކީ ﷲ ފަރުޟު ކުރައްވާފައިވާ ޙައްޤު، އެއީ ޒަކާތް. ދެން މިވަނީ ﷲ މުސްތަޙައްބު ކުރައްވާފައިވާ ޙައްޤެއް، އެއީ ޞަދަޤާތް. ޞަދަޤާތް އެއީ މީހާގެ މިހާރު ފަރުޟު ކަންތައްތައް މިއޮތީ ކަނޑައަޅުއްވާފަ. އެ ފަރުޟު ކަންތައްތައް މީހާ ކޮށްގެން ހަމައެކަނި ސުވަރުގެ ޙާޞިލްވާނެ. މިސާލަކަށް ނަމާދު، ފަރުޟު ފަސް ނަމާދު ބަރާބަރަށް އަދާކުރޭ، ޒަކާތް އެބަދޭ ފަރުޟު ޒަކާތް ހަމައެކަނި. ރޯދަވެސް އެބަ ހިފޭ އޭނަ ފަރުޟު ރޯދަ ހަމައެކަނި، ޙައްޖުވެސް ވީ ހަމައެކަނި ފަރުޟު ޙައްޖު، އެ މިންވަރުން އޭނަ ހަމައެކަނި ސުވަރުގެ ވަދެވޭނީ. ދެން ސުވަރުގޭގެ އެބަހުރި ދަރަޖަތަކެއް ބައިވަރު. ދަރަޖަތައް، ސުވަރުގޭގެ ދަރަޖަތައް ހުރި ތިރިން މައްޗަށް. ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، ތިޔަބައިމީހުންނަށް ސުވަރުގޭގެ ބައެއް ދަރަޖަތައް ފެންނާނެ މި ތަރިތައް އެ ފެންނަ ހިސާބުން. އުޑުގެ ތަރިތައް ފެންނަ ހިސާބުން. އެ ހިސާބުގެ އެބަހުރި ދަރަޖަތައް. ވަރަށް ދަރަޖަތައް އެބަހުރި ސުވަރުގޭގެ. އެ ދަރަޖަތައް މަތިވެރި ކުރުމަށްޓަކާ އެ ފަރުޟު ކަންތައްތަކުގެ އިތުރަށް އެބަ ޖެހޭ ކަންތައްތަކެއް ކުރަން. އެއީ ނަމާދު މިސާލަކަށް ފަރުޟު ނަމާދުގެ އިތުރަށް އެބަހުރި ސުންނަތް ނަމާދުތައް ބައިވަރު. އެ ނަމާދުތައް ކުރީމަ އޭނަ ދަރަޖަތައް މަތިވެރިވެގެން ދާނެ ސުވަރުގޭގަ. ހަމަ އެފަދައިން ފަރުޟު ކުރައްވާފަ ވަނީ ޒަކާތް. ވަކި އަދަދެއް ނެރެން. އެ ޒަކާތުގެ އިތުރަށް އޭނާ ޞަދަޤާތް ދީފި ނަމަ، ޞަދަޤާތް ކޮށްފި ނަމަ އޭނާގެ މުދަލުން އެއީ، ސުވަރުގޭގެ ދަރަޖަތައް މަތިވެރިވެގެން ދާނެ ކަމެއް. ހަމަ އެފަދައިން ރޯދަ، ފަރުޟު ރޯދައަކީ ރަމަޟާން މަހުގެ 30 ރޯދަ ނުވަތަ 29 ރޯދަ، އޭގެ އިތުރުން އެބަހުރި ސުންނަތް ރޯދަތައް ބައިވަރު ހިފެން. ސުންނަތް ރޯދަތައް އެބަހުރި، އެ ރޯދަތައް ހިފާފި ނަމަ، އޭނާގެ ދަރަޖަތައް ސުވަރުގޭގެ މަތިވެރިވެގެން ދާނެ. ހަމަ އެފަދައިން ޙައްޖު މިވަނީ އުމުރުން އެއްފަހަރު ކުޅަދާނަކަން ލިބިގެންވާ މީހާ ޙައްޖުވުން. އޭގެ އިތުރަށް އޭނާ ސުންނަތް ޙައްޖެއް ކުރީ، އޭގެން ދަރަޖަތައް އިތުރުވެގެން ދާނެ ސުވަރުގޭގަ. ދެން މިއޮތީ ސުންނަތް ޞަދަޤާތުގެ ބާބު. މި ބާބުގަ ބަޔާންވެގެން ވާނީ، ސުންނަތް ޞަދަޤާތުގެ މައްސަލަތައް، ޒަކާތުގެ އިތުރަށް މިދެވޭ ޞަދަޤާތުގެ މައްސަލަތައް. ދެން މި ހިސާބަށް މިރޭ ކުރުކޮށްލާނީ. ދެން ސުވާލެއް އޮތް ބޭފުޅަކު ސުވާލު ކުރޭ. މިރޭ ސުވާލު ކުރާ މީހުންނެއް ނެތްކަން ނޭނގެ. ކޮންމެ މީހަކަށް ހަމަ އެ ފުރުސަތު އެބަ، ވަކި ބައެއް ހާއްސައެއް ނޫން ސުވާލު ކުރާކަށް. އިތުރުވާ އެއްޗަކުން. މިހާރު ނިޞާބު ހަމަވެއްޖިއްޔާ، މިސާލަކަށް 5200 މިސާލަކަށް އިނީ. އިނދެއްޖިއްޔާ 5200 ވެއްޖިއްޔާ، އޭގެ 40 ބައިކުޅަ އެއްބައި ޖެހޭނެ. ދެން އިތުރުވާ ބައިވެސް ހިމެނޭނެ އޭގަ. އިތުރު ބައިވެސް ހިމެނޭނެ. އެ ހިސާބުން ފަށާނީ. 5200 ނިޞާބަކަށް ވެފަ 5100 ހުރިޔަކަސް ނުޖެހޭނެ ނަ ދޭކަށް. 5200 ހަމަވެއްޖިއްޔާ، ދެން އިތުރުވާ ބައެއްނާ އޭ 5200 ޖެހޭނެ ދޭން. އެ ހިސާބުން ފަށާނީ. ދެން އިތުރުވާ ބައިވެސް އޭގެ ޝާމިލްވާނެ. ކީކޭ އަދި އެއްފަހަރު ސުވާލު ސާފެއް ނޫން. ކޯންޗަކުން ޒަކާތް ދޭއިރު އަގު ކުރާނީ ކިހިނެއްހޭ؟ އޭގެން އަގު ކުރާނީ ހަމަ އޭރު ބެންކުގަ ރަނުގެ އަގު ހުރި އަގަކުން ކޮންމެ ތަނެއްގަސް ބެންކުގަ މިހާރު ފައިސާ މި ހުންނަނީ ރަން ރިއްސަށް ކަނޑައެޅިފަ. ރަނަށް ކަނޑައެޅިފަ ހުންނާނެ ބެންކުގަ ފައިސާ. ބެންކަށް ގުޅާލީމަ އެނގޭނެ. އޭގެ މިތައްވަރެއް ކިހާވަރަކަށްތޯ ގުރާމެއް. ކިހާވަރަކަށްތޯ އެތަނުން އެ އޮޅުން ފިލުވާނެ. ބެންކުން އޮޅުން ފިލުވާނެ. ބެންކުން އޮޅުންފިލުވާނެ. ދެން އޭގެ އަގަށް އަންނާނެ އަހަރު އަހަރުން ބަދަލު. އޭގަ އަންނަ ބަދަލު އެ އަންނަނީ ނިޞާބަށް. މިހާރު ކޮންމެ އަހަރަކު އިސްލާމިކް އެފެއާޒުން އިޢުލާން ކުރާނެ މި އަހަރުގެ ނިޞާބަކީ މިއޭ. އޭގެ މާނަޔަކީ ތަފާތުވާނެ ބައެއް އަހަރު އަހަރުގަ. އެއީ ތަފާތު އެވަނީ އެ ރަނަށް ބެންކުގަ އަންނަ އަގުގެ، ރަނުގެ އަގަށް އަންނަ ބަދަލުތަކުގެ ސަބަބުން. ބެންކުގަ ރަނުގެ އަގަށް އަންނަ ބަދަލުގެ ސަބަބުން. މިހާރު ގިނަ ގައުމުތަކުގަ އަނެއް މި ޒަކާތުގެ ނިޞާބު ހަދާފަ ވާނީ ރިއްސަށް. ގިނަ ގައުމުތަކުގަ. އެ ރިއްސަށް ހަދާފަ މިވަނީ އެ ފަގީރުންނަށް ފައިދާ ބޮޑީ މިހާރު ރިއްސަށް ހެދީމަ. ރިއްސަށް ނިޞާބު ހެދީމަ. ރަނަށް ހަދާފިޔާ ފަގީރުންނަށް ލިބޭ އެތިކޮޅު މަދު. އެ ވާގޮތަކީ މިހާރު ރަނާ ރިހި ވަރަށް ތަފާތު އަގު. އެ ރިހީގެ އަގު ވަރަށް ދަށް. ރަނުގެ އަގު ވަރަށް ބޮޑު. މިހާރު ކުރީގަ މި އޮންނަނީ 200 ދިރުހަމު. ދިރުހަމު އެ ރިހި. 200 ދިރުހަމް ދެން 20 ދީނާރު އެ ނިޞާބަކީ. 20 ދީނާރު ނިޞާބަކީ ރަނުގެ ގޮތުން ވެއްޖިއްޔާ، ރިހީގެ ގޮތުން ވެއްޖިއްޔާ 200 ދިރުހަމް. 200 ދިރުހަމާ 20 ދީނާރާ އޭރުގަ ހަމަހަމަ. 200 ދިރުހަމާ 20 ދީނާރާ އޭރުގަ ހަމަހަމަ. އެހެން ނަމަވެސް މިހާރު ތަފާތުވާނެ. މިހާރު ވަރަށް ބޮޑު ތަފާތު. ވަރަށް ބޮޑަށް ތަފާތު. އެހެންވެގެން ގިނަ ގައުމުތަކުގަ، އިސްލާމީ ގައުމުތަކުގަ ނިޞާބު ހަދާފަ ހުންނަނީ މިހާރު ރިއްސަށް. އޭރުން ފަގީރުންނަށް ފައިދާ ބޮޑު. އެހެންވީމަ އޭގެ އަގު ބަލާނީ ބެންކަށް ގުޅައިގެން. ބެންކަށް ގުޅާލީމަ އޭގެ އަގު އެނގޭނެ. ރަނާ ރިހީގެ އަގު އެނގޭނެ. ޖެހޭނެތޯ؟ ދެން މި ވާހަކަ ޙަދީޘްތަކުން ބަޔާންކުރީ. ޖެހޭނެ. އެ އެންމެ ރައްކާތެރި ގޮތަކީ އެއީ. ޢިލްމުވެރިންގެ މެދުގަ ޚިލާފު ބަޔާންކޮށްފިން ދެންމެ އެއްނު. ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ ދޭކަށް ނުޖެހޭނެ ގަހަނާއަކުން. އޭނަ އަޅަން ބޭނުން ކުރާ ގަހަނާއަކުން. ދެން އޭގެ ރައްކާތެރި ގޮތަކީ ދިނުން. ނިޞާބު ހަމަވަންޏާ ދިނުން. އޭތި ނިޞާބު ބަލާނީ އޭނަގެ އަތުގަ ހުރި ފައިސާޔާ އެކުގަ. އޭނަގެ އަތުގަ ހުރި ފައިސާޔާ އެކުގަ ބަލާނީ. އެ ރައްކާތެރި ގޮތަކީ އޭރުން ޤިޔާމަތްދުވަހުގަ ދެން އޭނަ ޢުޛުރުވެރިވެވޭނެ ޤިޔާމަތްދުވަހުގަ. މިސާލަކަށް ހަމަ މިއޮތީ ދަލީލުތައް އައިސް އެކަމާ ބެހޭ ގޮތުން. އެއްވެސް ޢިލްމުވެރިޔަކު ވިދާޅުވެފައެއް އެއްވެސް ނެތް މަންސޫޚު ކުރައްވާފައެކޭ އެ ޙުކުމް އޮތީކީއެއް. އެއްވެސް ޢިލްމުވެރިޔަކު ނެތް ވިދާޅުވެފައެއް. އެހެންމަ އަނެއް މި ގަހަނާއިން ޒަކާތް ނެރެން ހުރި ދަލީލުތައް މާ ވަރުގަދަ. އެހެންވީމަ ބުއްދިވެރި ގޮތަކީ ރައްކާތެރި ގޮތަކީ ނެރުން. ރައްކާތެރި ގޮތަކީ ނެރުން. ޒަކާތް ނެރުން. ނަހަ ސުވާލު ހަމަ ހުރިހާ އެންމެންވެސް ކުރަންވީ. އެ ވަކި މީހަކަށް ނޫން ޚާއްޞަވެގެން ވަނީ ސުވާލު. ހުންނާނެ ކަންނޭނގެ އެންމެންގެ ހިތުގައި ސުވާލު. ދެން ބައެއް މީހުންނަށް ނުކެރިފައިވެސް ތިބޭނެ. ދެން ކެރޭ މީހަކު ކައިރި ބުނެލީމަވެސް ރަނގަޅުވާނެ. ނުކެރެންޏާ. ދެން ނުކެރިފައިވެސް ތިބޭނެ ކަމެއް ވެސް ނެތް. މިހާރު ޒަކާތުން ހިއްސާ އަޅަން ޖެހޭ އަށްބަޔަކު އެބައޮތް ޤުރުއާނުގަ ކަނޑައަޅުއްވާފަ. އެއީ ޤުރުއާނުގެ ތައުބާ ސޫރަތުގެ ވާހަކަ ﷲ ބަޔާން ކުރައްވާފަ، إنما الصدقات للفقراء والمساكين والعاملين عليها. ޢާމިލީންގެ ބައި، ޢާމިލުންގެ ބައި. ޢާމިލުންނަކީ ޒަކާތް ނެގުމަށް މަސައްކަތް ކުރާ މީހުން، ޒަކާތް ނަގަން އުޅޭ މީހުން. އެ ޖަމާކޮށް ކަންތައްކޮށް، އޭގެ އެ ކަމުގެ ވަޒީފާ އަދާކުރާ މީހުން. އެ މީހުންނަށް މި ކިޔަނީ ޢާމިލުން. އެ ޒަމާނުގަވެސް މިސާލަކަށް ގޭގެއަށް ނުވަތަ އެ މީހުން އަނެއް ޒަކާތް ހިފައިގެން އަންނަ ތަނަކަށް ގޮސް އެ ހުރިހާ އެއްޗަކާ ހަވާލުވެގެން އައިސް ބައިތުލްމާލަށް އެ ޖަމާކުރާ މީހުން، އެ މީހުންނަކީ ޢާމިލުން. ދެން މިހާރު ޒަމާން ބަދަލުވެފަ މިއޮތީ، ޒަމާން ތަރައްގީވެފަ. ދެން މީހުން ވެސް އޮތީ ތަރައްގީވެފަ، އެ ވަޒީފާ ވެސް އޮތީ ތަރައްގީވެފަ. ދެން އެކަމުގަ މަސައްކަތެއް ކުރާ ކަމުގަ ވަންޏާ އޭނައަށް ހައްގުވާނެ އޭތި. ދެން އޭނައަކަށް ނެތް ވަކި މިންވަރެއް ކަނޑައަޅާފައެއް. ބައެއްފަހަރު ފަގީރުންނަށް ލިބޭ ވަރަށްވުރެ ގިނައިން ވެސް އޭނައަށް ލިބޭ. މިހާރު މިވާ ގޮތަކީ މުއްސަނދިންގެ ތެރެއިން ޒަކާތް ލިބޭ މީހެއް އެ ޢާމިލު މީހާ. އޭނައަކީ މުއްސަންޖެއްކަމުގަ ވިޔަސް އޭގެން ހިއްސާ އޭނައަށް ހައްގު. ހަމަ އެފަދައިން ޖިހާދަށް ނިކުންނަ މީހާ އޭނައަކީ މުއްސަންޖެއްކަމުގަ ވިޔަސް އޭނައަށްވެސް ހައްގު އޭގެން. އޭނައަށްވެސް ހައްގު. ހަމަ އެފަދައިން ދަތުރުވެރިޔަކު އޭނައަކީ މުއްސަންޖެއްކަމުގަ ވިޔަސް އޭނަ އަތުން އަތްމަތި ހުސްވެއްޖެ ކަމުގަ ވަންޏާ ދަތުރުމަތީގަ ހުސްވެއްޖެ ކަމުގަ ވަންޏާ އޭނައަށްވެސް ހައްގު. އެގޮތުން މުއްސަންޖެއް ކަމުގަ ވިޔަސް ޒަކާތް ހައްގުވާ ދެތިން މީހަކު އެބަވޭ، އޭގެ ތެރޭގަ އާމިލު އެބަ ހިމެނޭ. އެމަ އޭނައަކީ އަދި މުއްސަންޖެއް ކަމަށް ފުދޭ މީހެއް ކަމުގަ ވިޔަސް އޭނައަށް އޭގެން ހައްގުވޭ އޭނަ މަސައްކަތް ކުރާ މިންވަރަކުން. އެހެންވެ ޢިލްމުވެރިން އެއަކަށް ވަކި އަދަދެއް ނެތް ކަނޑައަޅާފައެއް. ޢިލްމުވެރިން ވިދާޅުވަނީ ޒަކާތުގެ މުދާކޮޅު އެއްކޮށް އޭނައަށް ނުދޭށޭ. ދެން އެނޫން ކިތަންމެ ބައިވަރުވެސް އޭނަ ލިބިދާނެ އޭނަ މަސައްކަތުގެ ނިސްބަތުން. ދެން ބަލަންވީ އޭނަ އެވަރަށް މަސައްކަތް ކުރޭތޯ. އެ ވަޒީފާގެ އޭނަ އެހާ މަސައްކަތް ކުރޭތޯ، އެވަރަށް މަސައްކަތް ކުރަން އޭނަ ހައްގުވާނެ އެވަރަށް. އެއީ ދެން އޭނާގެ ތަޤްވާވެރިކަން. މިސާލަކަށް އޭނަޔަށް އެބަ ވިސްނޭ ތިމަންނަ މަސައްކަތެއް ނުކުރަން ކަމަށް މި ވަރު ތިމަންނަ ހައްގުވާ ވަރަކަށް. އޭނަ މިސާލަކަށް ދީންވެރި ތަޤްވާވެރިން އެއީ. ދެން އެ މީހުން އެ ތަކެތީގެ ބޭނުން ނުކުރުން އެ އެންމެ ބުއްދިވެރި ގޮތް އެ. ތަޤްވާވެރިކަން ދެން ފައިސާ ކުރިމައްޗަށް އަންނަ ވަގުތުގަ ތަޤްވާއެއް ނީދެ ގިނަ މީހުންގެ ހިތަކު. އެ ވާގޮތް އެ ވަރަށް ހިތާމަ ހުރި ކަމެއް އަސްލު. ފައިސާ ކުރުމަށް އެއީ އިމްތިހާނެއް އަސްލު ވަރަށް ބޮޑު. ފައިސާ ކުރިމައްޗަށް އަންނަ ވަގުތުގަ ގިނަ ފަހަރަށް މީހުންގެ ތަޤްވާވެރިކަމެއް ނުހުރޭ. އެ ވަގުތު ދީންވެރިކަމެއް ވެސް ނުހުރޭ މީހެއްގެ. ފައިސާ ކުރިމައްޗަށް އަންނަ ވަގުތުގަ. އެ ހިސާބުން އެ ފާހަގަވެގެން އެ ދަނީ ﷲ އަށް ބިރުގަންނަ މީހާޔާ ބިރު ނުގަންނަ މީހާ. އެ ހިސާބުން ދީންވެރިޔާ ދީންވެރި ނޫން މީހާ އެ ހިސާބުން އެ ފަރަގުވެގެން ދަނީ. އެކަހަލަ އިމްތިހާނެއް ކުރިމައްޗަށް ނާންނަހާ ހިނދަކު މީހަކު ހުރެދާނެ މުސްލިމެއްގެ ގޮތުގަ ހަމަ މީހުންނަށް ހީވާ ކަހަލަ ވަރަށް ބޮޑު ތަޤްވާވެރިއެކޭ އޭނަޔަކީ. އިމްތިހާނެއް ކުރިމައްޗަށް ނާންނަހާ ހިނދަކު. ﷲ އިމްތިހާނު ކުރައްވާނެ. މުއުމިނެކޭ ބުނެފިއްޔާ އޭނަ އިމްތިހާނު ކުރައްވާނެ. އެއީ އޭނަޔަކީ އެއީ މި ދީންމަތީގަ ސާބިތުވެ ހުރި މީހެއްތޯ ބެއްލެވުމަށްޓަކާ. ޤުރުއާނުގަ އޮތީ ﷲ އެތަން އާޔަތެއްގެ ވާހަކަ ބަޔާން ކުރައްވާފަ. أَحَسِبَ النَّاسُ أَن يُتْرَكُوا أَن يَقُولُوا آمَنَّا وَهُمْ لَا يُفْتَنُونَ. އެއީ އަންކަބޫތު ސޫރަތުގެ ފެށޭ އާޔަތް. ފުރަތަމަ އާޔަތް. ﷲ ވަޙީ ކުރައްވަނީ، މީސްތަކުން އެ ހީކުރަނީ ހެއްޔޭ އެމީހުން ދުލުން ތިމަންނަމެން މިތިބީ އީމާން ވެއްޖެއީމޭ ބުނުމުން އެއްވެސް އިމްތިހާނު ކުރެވުމަކާ ނުލާ ތިމަން ﷲ އެބައިމީހުން ދޫކޮށްލައްވަފާނެ ކަމުގަ އެ ހީކުރަނީ ހެއްޔޭ؟ އެހެނެއް ނުވާނެ، އިމްތިހާނު ކުރައްވާނަމޭ. އެވެސް އިމްތިހާނެއް. ފައިސާ ކުރިމައްޗަށް އަންނަ ވަގުތުގަ އޭނާގެ ހިތުގަ އީމާންތެރިކަން ހުރޭތޯ ނެތްތޯ. އޭނާއަށް އެ ހައްގުވަންޏާ އޭނާ އޭގެ ހިފަން ޖެހޭނީ، އޭނާއަށް ހައްގު ނުވަންޏަކާ އޭގެ ހިފައިގެން ނުވާނެ. ސުވާލު އަންނާނެ ޤިޔާމަތް ދުވަހު. ސުވާލު ކުރެވޭނެ ޤިޔާމަތް ދުވަހުގަ. މި މުދަލާ ބެހޭ ގޮތުން އެހެން ވަރަށް ވަރުގަދަ ސުވާލުތައް އަންނާނެ ޤިޔާމަތް ދުވަހު. ފައިސާއާ ބެހޭ ގޮތުން. މިހާރު އެހެން މިތާނގަ އެހެން ހާޒިރުވާ ބޭކަނބަލުން އެހެން މީހުންވެސް ފޯރުކޮށްލައިދީ މިތާނގަ ދަރުސް އޮންނަ ވާހަކަ ކޮންމެ ހަފްތާއަކު ދެ ދުވަހު. އެއީ ކޮންމެ މީހަކަސް ބޭނުންވާނެ އެއްޗެއް މީ. ދެން މަރު އައުމަށްފަހަކު ދެން ނޯންނާނެ ކުރެވޭނެ އެއްވެސް ކަމެއް އެއްވެސް މީހަކަށް. މަރު އައުމަށްފަހަކު އުޒުރެއް ނުދެއްކޭނެ ތިމަންނަޔަށް އަމަލު ނުކުރެވުނީ ތިމަންނަޔަށް ނޭނގިގެންނޭ. ކޮންމެ މީހަކަސް އެބައޮތް މި ފުރުސަތު ހަމަ ހުޅުވާލައިފަ. ދީން ހޯދަން މަސައްކަތްކޮށްފި މީހާއަށް ﷲ ދީން ދައްކަވާނެ. އެއާ ޚިލާފަށް ގޭގަ ތިބެގެން އެއްވެސް އެއްޗެއް ހާސިލެއް ނުވާނެ. އެއްވެސް އެއްޗެއް ހާސިލެއް ނުވާނެ. އުޚްރަވީ ކަމެއްވެސް ދުނިޔަވީ ކަމެއްވެސް ހާސިލެއް ނުވާނެ ގޭގަ ތިބެގެން. އެކަމަކު އެންމެން އެބަ މަސައްކަތް ކުރޭ ދުނިޔަވީ ކަންތައްތައް ހާސިލު ކުރަން، ހަމަ މަސައްކަތް ކޮށްގެން އެބަ މަސައްކަތް ކުރޭ. އެމީހުން ނުތިބޭ ގެޔަކު އެނދުމައްޗަކު އަނގަފުޅާކޮށްގެން ﷲ ރިޒުގު ދެއްވާނެ ކިޔާފައި. އެންމެން އެބަ މަސައްކަތް ކުރޭ ރިޒުގު ހޯދަން ވެސް. ހަމަ އެފަދައިން ދީން ހޯދުމަށް ވެސް މަސައްކަތް ކުރަން ޖެހޭނެ. އުޒުރެއް ނުދެއްކޭނެ. މި ހާސިލު ކުރެވިއްޖިޔާ ކާމިޔާބެއް އޮތީ، ބާއްޖަވެރިކަމެއް އޮތީ. އެއީ މަރު އަންނާނެ ކޮންމެ މީހަކު ވެސް އޮތީ ލިޔުއްވިފަ. އޭގެ ކުރިން އޭނާ ހޯދަންވީ ދީން. ހަމައެކަނި ތިމަންނަ މުސްލިމުންނޭ ކިޔާގެން ތިބެގެން އެ ވަރު ފަރު ޖައްސާގެން ތިބޭކަށް ނުވާނެ، ހެޔޮ ނުވާނެ. އަދި ކޯންޗެއްތޯ އެނގެނީ އަޅުގަނޑުމެންނަށް ދީނާ ބެހޭ ގޮތުން؟ ހަމަ ދުލުން މޫމިނެކޭ ބުންޏަކަސް ނުވާނެ. އެއީ ވަޙީ 23 އަހަރު ދުވަހުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ފުރިހަމަ ކުރެއްވި ދީނެއް މި 23 އަހަރު. ކިހާ ބައިވަރު އެއްޗެއް ހުންނާނެ. ދެން ހަމަ އަޅުގަނޑުމެން ދުލުން މޫމިނެކޭ ބުނީމަ ވާނެތަ މޫމިނަކަށް؟ މި ދީނުގެ ޙުކުމްތައް ﷲގެ ރަސޫލާ ބަޔާންކޮށްދެއްވި 23 އަހަރުން. ކިހާ ބައިވަރު އެއްޗެއް ހުންނާނެ. އެހެންމަ އުނގެނެން ޖެހޭނެ ކޮންމެ މީހަކުވެސް. އުނގެނެން ޖެހޭނެ، މި ދީނުގެ މައްސަލަތައް އޮޅުން ފިލުވަން ޖެހޭނެ. އެހެންވީމާ، އަނެއް މި ފޯރުކޮށްލައިދިނުން އެއީ ތިޔަ ބޭކަނބަލުން ވެސް ލިބޭނެ އަޖުރެއް އެއީ މީސްތަކުންނަށް ފޯރުކޮށްދިނުން. އަދި އެއްޗެއް މީހަކަށް ބުނެދޭ ކުޅަދާނަ ކަމެއް ނެތެއްޖިއްޔާ މިތަނަށް އައުމަށް އަޑުއަހާލަން. ދީނީ އެއްޗެއް އަޑު މި އިވެނީ މަހަކު އެއްފަހަރު، މަހަކު ދެފަހަރު ކަހަލަ ގޮތަކަށް ދީނީ އެއްޗެއް. އަޞްޙާބު ބޭކަލުން ނިކަން ބައްލަވާ، އަބަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހުގައި ތިއްބަވަނީ ނަސޭހަތް އަޑުއައްސަވަން. ކުޑަކުޑަ ވަގުތުކޮޅަކަށް އެބޭކަލުން އެ ހުސްވެވަޑައިގަންނަވަނީ އެބޭކަލުންގެ އަނބިދަރިންގެ ގާތަށް. އެވާ ހުސްވާ ވަގުތުކޮޅު އެބޭކަލުންގެ ޝަކުވާ ކުރަނީ ތިމަންނަމެން ޣާފިލުވެގެންދޭ. ޣާފިލުވެގެންދޭ. އެއީ އަބަދު ނަސޭހަތް އަޑުއައްސަވާ ބޭކަލުން. ދެން ވިސްނާ އަޅުގަނޑުމެންނަށް މި މަހަކު އެއްފަހަރު ސިޔޯ އެއްޗެއް ކަންފަތުގަ ނުޖެހޭ. ދެން އަޅުގަނޑުމެންގެ އީމާންކަން ހުންނާނެ ކިހާވަރަކަށް؟ ކިހާވަރަކަށް ހުންނާނެ؟ އަދި މިހާރު ކިރިޔާ މި ދީނީ ހެޔޮ އެއްޗެއް މި އިވެނީވެސް، އަދި މީގެ ކުރިން މިދިޔަ އަހަރުތަކުގަ މިދިޔަ މީހެއްގެ ކަންފަތަކަށް ނީވޭނެ ދީނީ ހެޔޮ އެއްޗެއް. އިވޭތޯ؟ ނީވޭނެ. މުޅިން ނުބައި އެއްޗިހިތައް ހަތަރު ފަރާތުން ނުބައި އަޑުތައް އެ އިވިގެން އެ ދަނީ ކަންފަތުން. ދެން އީމާންކަމެއް އޭނާގެ ހިތުގަ ހުންނާނެތޯ؟ ކާކުގެ ހިތުގަ އީމާންކަމެއް ހުންނާނެ؟ ނުހުންނާނެ. މި އީމާންކަމަކީ މީ އަބަދުވެސް މި ހެޔޮ އެއްޗިހި އަހައިގެން ސާބިތުވެ ހުންނަ އެއްޗެއް ހިތުގަ. އެ ނީވެންޏާ އެ ބަލިކަށިވެގެން ދާނެ. ގެއްލިގެން ވެސް ދާނެ. އެހެންމަ މި ހެޔޮ އެއްޗެއް އަޑު އިވޭ ފުރުސަތުގަ ބޭނުން ކުރަން ޖެހޭނެ ހަގީގަތުގަ ހުރިހާ މީހުން ވެސް. ދެން ގިޔާމަތްދުވަހުގަ ﷲގެ ޙަޟްރަތަށް ގޮސް ދައްކާނެ ޢުޛުރެއް ނޯންނާނެ. ދައްކާނެ ޢުޛުރެއް ނޯންނާނެ. ކިހާ ފަސޭހަ މިހާރު މިރަށުން ވެސް މިހިރީ ދީނުގެ މަޢުލޫމާތު ލިބެން. ނަމަ ކުރީގެ މި އެކި ތަންތަނަށް ގޮސްގެން ކުރީގެ ބޭބޭކަލުން އެހެރީ އެއްމަސް ދުވަހުގެ ދަތުރު ކޮށްގެން، އެއް އަހަރު ދުވަހުގެ ދަތުރު، އެންމެ ޙަދީޘެއް ހޯދުމަށްޓަކާ. ބޭބޭކަލުން އެބަހުރި ކަނޑުމަގުގެ އެއްމަސް ދުވަހުގެ ދަތުރު ކޮށްފަ، އެންމެ ޙަދީޘަކަށްޓަކާ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އެންމެ ޙަދީޘެއް އުނގެނުމަށްޓަކާ އެއްމަސް ދުވަހުގެ ދަތުރު ކޮށްފަ. އެކަމަކު އަޅުގަނޑުމެން ރަށުން ލިބެން ހުއްޓަވެސް، އަޑު ނާހަން މި ގަދަ ދައްކަނީ. އަދި ޚާއްޞަކޮށް އަންހެނުން މީގެ އެންމެ ބޮޑު ރޯލެއް ކުޅެން ޖެހޭނީ ވެސް. މުޖުތަމަޢު އިޞްލާޙު ކުރުމަށްވެސް އެންމެ ބޮޑު ރޯލެއް އަދާކުރަން ޖެހޭ ބަޔަކީ އަންހެނުން. އެއީ އެ މުޖުތަމަޢެއްގެ އަންހެނުން އިޞްލާޙު ވެއްޖިއްޔާ މުޖުތަމަޢު އިޞްލާޙު ވެގެން ދާނެ. އަދި އަންހެނުންތަކެއް ފަސާދަ ވެއްޖިއްޔާ މުޖުތަމަޢު ވެސް ފަސާދަވެގެން ދާނެ. ފަސާދަވެގެން ދާނެ. ދަރިން ތަރުބިޔަތު ކުރަން ވެސް ތިބީ ހަމަ އަންހެނުން. ކުދިންތައް އިސްލާމް ދީން ދަސްކޮށްދޭން ވެސް ތިބީ އަންހެނުން. ކުއްޖާ ރަނގަޅު ކުރުމުގެ ބާރު ވެސް އޮތީ އަންހެނާގެ އަތުގަ. މުޅި މުޖުތަމަޢު ކޮންޓްރޯލް ކުރުމުގެ ބާރު އޮތީ އަންހެނުންގެ އަތުގަ. އެމީހުން އެކަމަށް ވިސްނައިފިއްޔާ މުޖުތަމަޢު ކޮންޓްރޯލް ވެގެން ދާނެ. ފިރިހެނުންނަށްވުރެ ބޮޑަށް އެމީހުންނަށް މަސައްކަތް ކުރެވޭނެ މުޖުތަމަޢު އިޞްލާޙު ކުރުމަށް. އެމަ މި ފޯރުކޮށްލާދީ ދެން ހުރިހާ ބައެއް ބޭކަނބަލުންނަށް ހީވެފަ އޮންނަނީ މިތަނަށް އާދެވެނީ ހަމައެކަނި ކަޅު ހެދުމުގައޭ. ކަޅު ހެދުން ނޫނަސް އާދެވޭނެ މިތަނަށް. ކަޅު ހެދުން ނާޅާވެސް އާދެވޭނެ މިތަނަށް. މި ވަކި ބަޔަކަށް ހަމަ ނައިފަރު އަންހެނުންނަށް، ހުރިހާ އަންހެނުންނަށް، އަދި ނައިފަރު ނޫނަސް މިރަށުގަ ތިބި ބީރައްޓިއްސެއް ވިޔަސް އަންހެނެއް ވެއްޖިޔާ އެ މީސްތަކުންނަށް ހަމަ ހުޅުވާލެވިފަ އޮތް ފުރުސަތެއް މީ ހަމަ. މިރޭ ސުވާލެއް ނެތްތަ ދެން؟ ޞަދަޤާތް. ޞަދަޤާތަކީ އެއީ ހަމަ ފަޤީރުންނަށް ދެވޭ އެއްޗެއް. މުއްސަނދިން. އެވެސް ޞަދަޤާތެއް. މި ޞަދަޤާތް އެބަވޭ ބައިވަރު ވައްތަރުތައް. މިސާލަކަށް މީހެއްގެ މުދަލުން މީހަކު ވައްކަން ކުރީ، ވައްކަން ކުރީ. ވައްކަމެއް ކުރީމާ އޭނަގެ ފަތުގަ ލިޔެވިގެން ދާނެ ޞަދަޤާތެއް ގޮތުގަ. އެ ވައްކަން ކުރެވުނު މި މުދާވެރި މީހާގެ. މުދާވެރި މީހާގެ ފަތުގަ ލިޔެވިގެން ދާނެ އޭނަ ޞަދަޤާތެއް ގޮތުގަ. އަޖުރެއް އޭނަ ލިބިގެން ދާނެ. އޭނަ އަޖުރު ލިބިގެން ދާނެ އެކަމުގަ. އެވެސް ޞަދަޤާތެއް. މިހާރު ޞަދަޤާތަކީ އެއީ، ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވާފަވަނީ ކޮންމެ މީހަކުވެސް، ހެނދުން ކުރާއިރުގަ، އޭނަ ނިދިން ހޭލާ ވަގުތު، އޭނަގެ މައްޗަށް، 360 ޞަދަޤާތް ކުރުން ވާޖިބެއް. ކޮންމެ މީހެއްގެ މައްޗަށް ދުވާލަކު 360 ޞަދަޤާތް ކުރުން ވާޖިބެއް. ދެން 360 ޞަދަޤާތް ކާކަށް ކުރެވޭނީ ވަރަށް؟ ދުވާލަކު. މުއްސަންޖަކަށް ވެސް ނޭ ކުރެވޭނެ ކަމެއް. ދުވާލަކު 360 ޞަދަޤާތް. އަޞްޙާބު ބޭކަލުން ވެސް ވަރަށް ކަންބޮޑުވެވަޑައިގެން ކަމާ. ކިހިނެއް އެ ބޭކަލުންނަކީ އަދި ވަރަށް ފަޤީރު ބޭކަލުން އޭރުގަ. 360 ޞަދަޤާތް. އެ ކީއްވެގެން؟ އެއީ އިންސާނާގެ ހަށިގަނޑުގަ، މުޅި ހަށިގަނޑުގަ ވޭ 360 ހުޅު. 360 ހުޅު މުޅި ހަށިގަނޑުގަ ވޭ. އެއިން ކޮންމެ ހުޅެއްގެ ޝުކުރު އަދާކުރުމަށް. އެ ހުޅު ހަރަކާތް އެ ކުރަނީ ﷲ ގެ ބާރުން. ﷲ ދެއްވާފަވާ ނިޢުމަތެއް. އެ އެންމެ ހުޅެއް މަސައްކަތް ކުރުން ހުއްޓާލިޔަސް އިންސާނާ ޖެހޭ ތަކުލީފު އިންސާނާ ތަޞައްވަރު ވެގެން ދާނެ. އެ ހުޅުތައް އެ މަސައްކަތް ކުރަނީ ﷲގެ ނިޢުމަތެއް. އެ ނިޢުމަތަށް ޝުކުރު އަދާ ކުރުމުގެ ގޮތުން އެއިން ކޮންމެ ހުޅެއްގެ ބަދަލުގަ އެބަ ޖެހޭ ޞަދަޤާތެއް ކުރަން ކޮންމެ ދުވަހަކު. އެބަހީ 360 ޞަދަޤާތް ދުވާލަކު. ދެން އެކަލޭފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، ﷲގެ ދަރުމަ މި އުއްމަތަށް ދެއްވާފަ، މި އުއްމަތަށް ޚާއްޞަ ކަންތައްތައް މީ. ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރަނީ، ޟުޙާ ނަމާދުގެ ދެ ރަކުޢަތް އަދާކޮށްފި މީހާ އެ 360 ޞަދަޤާތް ކުރި ފަދައޭ. ދުވާލަކު 360 ޞަދަޤާތް ކުރި ފަދައޭ ޟުޙާ ނަމާދު ކޮށްފި މީހާ. އެ ޞަދަޤާތެއް. ޞަދަޤާތް ބަލަ އެ ނަމާދުން އެ ލިބިގެންދޭ 360 ޞަދަޤާތުގެ އަޖުރު. ހަމަ އެފަދައިން ހެޔޮ ބަހެއް ދުލުން ބުނުމަކީ ވެސް ޞަދަޤާތެއް. އެ ޞަދަޤާތެއް. މީހަކަށް ހެޔޮ އެއްޗެއް ބުނެލައިދިނުމަކީ ޞަދަޤާތެއް. ނުބައި ކަމެއް މީހެއް ކިބައިން މަނާ ކުރުމަކީ ޞަދަޤާތެއް. ބައިވަރު ޞަދަޤާތް އެބަހުރި. ޞަދަޤާތެއް، ޞަދަޤާތެއް. އެބައިން ޙަދީޘްގަ. تبسمك في وجه أخيك صدقة. ޙަދީޘްފުޅު ކުރައްވަނީ. ކަލޭގެ އަޚާގެ ކުރިމަތީގަ ހިނިތުންވެލުން ވެސް އެ ޞަދަޤާތެކޭ. ޞަދަޤާތެކޭ. އެ ޞަދަޤާތެއް. ލާރިން ޖެހޭނެ ވިޔަފާރިއަށް ބޭނުން ކުރާ ކަމުގަ ވަންޏާ ޖެހޭނެ ހުރިހާ އެއްޗަކުން. ވިޔަފާރިއަށް ބޭނުން ކުރަންޏާ ފޮތުން ވެސް ޖެހޭނެ ޒަކާތް ނެރެ. މިހާރު ފޮތް، ލައިބްރަރީއެއް މިސާލަކަށް މީހެއް މަކްތަބާއެއް ފޮތް ވިއްކާ ފިހާރައެއް. އެ ފިހާރައިން ޖެހޭނެ ޒަކާތް ނެރެ. ވިޔަފާރިއަށްޓަކާ ތައްޔާރު ކުރެވޭ ކޮންމެ އެއްޗަކުން ޖެހޭނެ ޒަކާތް ނެރެ. ދެން އެ އެއްޗިން ޞަދަޤާތް ކުރެވޭނެ. ޒަކާތް އެއީ ނެރެވޭ އެއްޗެއް. ޞަދަޤާތް ކުރެވޭނެ މޭވާއިން ވެސް. މޭވާއިން ވެސް ޞަދަޤާތް ކުރެވޭނެ. އެޔަކު ނެތް ބަލާކަށް އަނގަ ފަރުޟު ނަމާދެއް ވެއްޖިއްޔާ. މިހާރު ތިން ވަގުތެއް ނަމާދު ކުރުން ޙަރާމް. އޭގެ މުރާދަކީ ބޮޑަށް ސުންނަތް ނަމާދު. އެއީ ސުންނަތް ނަމާދު. މިހާރު ނަމާދު ނުކުރެވޭ ހުރެއްޖިޔާ، އެއަށް ބަލާކަށް ނެތް. ހަމަ ހޭލެވޭ އިރަށް ކުރާށޭ ވިއްޔާ އޮތީ. ހޭލެވޭ އިރަށް ކުރާށޭ. އެ މިސާލަކަށް އެ ވަގުތު އެ މަނާ ގަޑިއަކާ ޖެހިއްޖިއްޔާ ނުކުރާށެކޭ ނެތް އަންގަވާފައެއް. ނެތް އަންގަވާފައެއް. ދެން މިސާލަކަށް އިރު އަރަން އޭނަ ހޭލެވުނީ އިރު އަރަން ވަރަށް ކުޑަ ވަގުތުކޮޅަކަށް ވެފަ އިންދާ. ވަރަށް ކުޑަ ކުޑަ ވަގުތުކޮޅަކަށް ވެފަ އިންދާ. އޭނަ ވުޟޫކޮށްގެން އައިސް ނަމާދު ކުރަން ފަށައިފި އޭނަ އެބަ އެނގޭ އިރު އަރާނެކަން. އެހެންވެއްޖެ ތަޔައްމަމު ކޮށްގެން އޭނަ ވުޟޫ ކޮށްލާނެ. ވަގުތުން ތަޔައްމަމު ކޮށްލާނެ. އެ އިރުއެރުމުގެ ކުރިން އޭނަ ކުރަން ޖެހޭ ނަމާދު. ދެން އިރުއެރުމުގެ ކުރިން އޭނަ އެއް ރަކުޢަތް ލިބިއްޖިޔާ ވެސް އެ ލިބުނީ ނަމާދު އޭނަ. ލިބިއްޖެ ވަގުތުގަ ނަމާދު. ސުންނަތް ކުރާކަށް ނުޖެހޭނެ އޭރަކު. މިހާރު ފަތިސް ނަމާދު މީހުން އިރު އަރަނީ މިހާރު. ސުންނަތް ކުރަން ލަސްކޮށްފިޔާ އިރު އަރާނެ. އެހެންވެ ސުންނަތެއް ކުރާކަށް ނުވާނެ އެ ވަގުތަކު. އެ ވަގުތު ހަމަ ފަރުޟު ނަމާދު ކޮށްލަން ޖެހޭނެ. ދެން ފަތިސް ނަމާދުގެ އިހު ސުންނަތް އޭނަ ބޭނުމިއްޔާ ކޮށްލެވިދާނެ އިރު އަރާ ފަހުން ވެސް. ފަހުން، ނަމާދުގެ ފަހުން. އެ ސަބަބަކީ ފަތިސް ނަމާދުގެ އިހު ސުންނަތެއް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނެތް ދޫކުރައްވާފައި ދަތުރެއްގެ މަތީގަ ވެސް އަދި އެހެން އެއްވެސް ހާލަތެއްގަ. އެ ސަބަބަކީ ފަތިސް ނަމާދުގެ އިހު ސުންނަތް އެއީ ވަރަށް މާތް ދެ ރަކުޢަތް އެއީ. އެ ދެ ސުންނަތާ ބެހޭ ގޮތުން ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، ركعتا الفجر خير من الدنيا وما فيها، ފަތިސް ނަމާދުގެ އިހު ސުންނަތުގެ ދެ ރަކުޢަތް ދުނިޔެއާ ދުނިޔޭގަ ވާހާ އެއްޗަކަށްވުރެ ހެޔޮކަން ބޮޑޭ. ދުނިޔެއާ ދުނިޔޭގަ ވާހާ އެއްޗަކަށްވުރެ. އެ ދެ ރަކުޢަތް. އެހެންވެ އެ ދެ ރަކުޢަތް ދޫކޮށްލަން ހެޔޮ ނުވާނެ އަސްލު. އިހު ސުންނަތުގެ ދެ ރަކުޢަތް. ވަރަށް މާތް ދެ ރަކުޢަތް އެއީ. ފަހަން ބޭނުން ކުރާ؟ އެ މެޝިންތަކަކުން ނުޖެހޭނެ ދައްކާކަށް. އެކަމަކު އޭނާ ވިޔަފާރިއަށްޓަކާ އެ ފަހާ ތަކެތިން ޖެހޭނެ ދައްކަން ޒަކާތް. ހެދުންތަކުން. އެ ވިޔަފާރިއެއްތާ އޭނާ ކުރަނީ. ވިޔަފާރިއެއް ކުރަންޏާ ޖެހޭނެ ދައްކަން. މެޝިންތަކަކުން ނުޖެހޭނެ ދައްކާން. މެޝިންތައް އެއީ އޭނާ މަސައްކަތް ކުރުމަށްޓަކާ ބޭނުން ކުރާ އެއްޗެއް. އެޔަކުން ނުޖެހޭނެ ދައްކާކަށް. އޭނާ ފަހާ ހެދުންތައް އެ އެއްޗެއް އަގު ކުރަން ޖެހޭނެ. ހެދުންތައް. ވިޔަފާރިއަށްޓަކާ އެކަން ކުރާ ކަމުގަ ވަންޏާ. އެ ހެދުންތަކުން ޖެހޭނެ ޒަކާތް ނެރެން. ވިޔަފާރިއެއް ކުރާ ހުރިހާ އެއްޗަކުން އެ ނެރެން ޖެހޭނެ އަގުކޮށްފަ. އެއީ ދެންމެ ޙަދީޘް ކިޔާފި. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ތިމަންނަމެންނަށް އަޞްޙާބު ބޭކަލުން ދަންނަވަނީ، ތިމަންނަމެންނަށް އަމުރު ކުރައްވާފަ ވަނީ، ވިޔަފާރިއަށް ތައްޔާރު ކުރާ ތަކެތިން ޒަކާތް ނެރުމަށް. ވިޔަފާރިއަށް. ވިޔަފާރިއަށްޓަކާ ކޮންމެ އެއްޗެއް ވިޔަސް، ގޮނޑި ވިޔަސް، މޭޒު ވިޔަސް، ފޮތް ވިޔަސް، ފޭރާން ވިޔަސް، ކޮންމެ އެއްޗެއް ވިޔަސް. މިރޭ ދެން ވަރަށް ސުވާލު ވެސް މަދު، ސުވާލު ގިނަ ކުރާ މީހުންނެއް ނެތް އަހަން. އެހެންވީމަ ދެން މިރޭ ނިންމާލާނެ. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.